సో, ఈరోజు మనం జ్ఞాన విజ్ఞాన యోగం అంటే భగవద్ విజ్ఞానం గురించి సప్తమాధ్యాయం ఉంటుంది చూస్తాం ఈరోజు. ఎవరైనా చదివేవాళ్ళు చదవగలిగితే ఈ గురు ప్రణామ మంత్రాలు చదవండి మాతాజీ. హ్యాండ్ రైజ్ చేయండి ఎవరైనా. రత్న మాతాజీ చదవండి మాతాజీ. అందరూ మ్యూట్‌లో చెప్పుకోండి. రత్న మాతాజీ. ఓం అజ్ఞానతిమిరాంతస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపకదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామీతి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. పాశ్చాత్య దేశతారి అది కరెక్షన్ చేస్తాం. ఇక్కడ మిస్టేక్ పడింది. పాశ్చాత్య దేశతారి పాశ్చాత్య దేశతారిణి. వందేహం శ్రీగురు శ్రీయుతాపదకమలం శ్రీగురుం వైష్ణవాంచ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజనా సహితం కృష్ణ చైతన్య దేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంచ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జై శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ రామ హరే హరే. జై శ్రీకృష్ణ. హరే కృష్ణ మాతాజీ. చాలా చాలా ధన్యవాదాలు. బాగా చెప్పారు. హరే కృష్ణ బాగా చెప్పారు. థ్యాంక్ యూ. హరే కృష్ణ. సో మనము ఈరోజు అధ్యాయం చూస్తాము. శ్రీ భగవాన్ ఉవాచ మయ్యాసక్త మనాపాత యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథాజ్ఞాస్యసి తచ్ఛృణు. శ్రీ భగవానుడు పలికి, ఓ పార్థ, మనసు నా మీద నిలిపి నన్నే ఆశ్రయించి ధ్యాన యోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను విను. నిన్న అర్జున చెప్తారు కదా, చంచలం హి మన కృష్ణ ప్రమాది బలవద్రుడం. భగవంతుడు చెప్తారంటే ఈ మనస్సు చాలా చంచలమైనది, కంట్రోల్ చేయడానికి సాధ్యం అవ్వదు. సో నాకు ఇది అవ్వదు ధ్యానము అని నిన్న అర్జున అడుగుతారు కదా, నిన్న అధ్యాయంలో చూసాం.
సో, అప్పుడు భగవంతుడు చెప్తున్నారు. సో, మనస్సు నా మీద నిలిపి నన్నే ఆశ్రయించి ధ్యాన యోగాన్ని ఎలా ఆచరించాలి సందేహం లేకుండా కాన్సంట్రేటెడ్‌గా అనేది నేనిప్పుడు చెప్తాను విను. అంటే జనరల్‌గా ఈ భగవంతుడు ఎలా సృష్టి అనేది ఎలా వ్యాప్తి అయింది అనేది భగవంతుడు ఈరోజు అధ్యాయంలో అర్జునకు చెప్తారనమాట. సో, అది తెలుసుకోవడం వల్ల ఏంటంటే మనం ధ్యానంలో కూడా భగవంతుడిని మనం స్మరించవచ్చు. అంటే కాన్సంట్రేటెడ్‌గా ఉండవచ్చు అని భగవంతుడు చెప్తున్నారు. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్య శేషతః యత్ జ్ఞాత్వా నేహ భూయః అన్యత్ జ్ఞాతవ్యం అవశిష్యతే. నేనిప్పుడు నీకు జ్ఞాన, విజ్ఞానములతో పాటుగా భౌతిక, ఆధ్యాత్మిక జ్ఞానాన్ని గురించి సంపూర్ణంగా చెబుతాను. దీనిని గ్రహిస్తే ఈ లోకంలో నీవు మళ్ళీ తెలుసుకోదగిందేమీ ఉండదు. సో, ఇది నీకు అర్థమవుతే సో, ఏంటిది భౌతిక, ఆధ్యాత్మిక జ్ఞానం గినక సంపూర్ణంగా నేను చెప్తాను. అది నీవు గ్రహిస్తే గనక నీకు మళ్ళీ మళ్ళీ ఇంకా వేరేది తెలుసుకోవాల్సిన అవసరం ఏమీ ఉండదని భగవంతుడు చెప్తున్నారు. ఇంకా మనుష్యానాం సహస్రేషు కశ్చిత్ జతతి సిద్ధయే యతతామపి సిద్ధానాం కశ్చిన్మాం వేత్తి తత్వతః. ఎన్నో వేల మంది మనుషులలో ఏ ఒక్కడో యోగ సిద్ధి కోసం ప్రయత్నిస్తాడు. అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళలో కూడా నన్ను నిజంగా తెలుసుకున్న వాడు ఏ ఒక్కడో ఉంటాడు. సో, ఎంతో మంది ట్రై చేస్తారు. ఎంతో మంది ఉంటారు. భగవంతుడిని తెలుసుకోవాలని, అర్థం చేసుకోవాలని, భగవద్ధామం చేరాలని ఎంతో మంది ప్రయత్నిస్తారు. హరే కృష్ణ మాతాజీ. మ్యూట్ చేశాను మాతాజీ. ఓకే. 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 ఫైన్. సో, ఎంతో మంది ప్రయత్నిస్తూ ఉంటారనమాట. కానీ వాళ్ళలో ఎంతవరకు సఫలమవుతారు? కొంతమంది కొంత ముందుగా వెళ్తారు. కొంతమంది ముందుగా వెళ్ళినా కూడా ఆ జ్ఞానం తీసుకొని మళ్ళీ ఈ భవబంధనాల్లో పడిపోయి మళ్ళీ ఇక్కడ వాళ్ళతో వాళ్ళ పవర్స్ చూపిచ్చి ఇలా చేస్తూ ఉంటారు కదా! సో, అందుకే చాలా మంది ట్రై చేస్తారు ఎంతో తీవ్రంగా. కానీ వాళ్ళలో కూడా నన్ను పూర్తిగా అర్థం చేసుకున్న వాళ్ళు ఎలా అంటే ఎంతో ఒక్కళ్ళో ఇద్దరో ఉంటారు అని చెప్తున్నారు. ఎలాగైతే ఇక్కడ ఒక ఎగ్జాంపుల్‌గా చూపిస్తున్నారు. ఒక రన్నింగ్ రేస్ ఉంటుంది. సో, లేకపోతే ఒక మ్యారథాన్ తీసుకుందామనుకోండి. రన్నింగ్ రేస్ ఆర్ మ్యారథాన్ ఎనీథింగ్. సో, ఎంతో మంది పార్టిసిపేట్ చేస్తారు కదా! యాక్చువల్‌గా అందరిని ఇన్వైట్ చేస్తారు. ఆ ఇన్వైట్ చేసిన వాళ్ళలో మేబీ ఒక 20, 30% ఇంట్రెస్ట్ చూపిస్తారు. అప్పటికి కూడా వాళ్ళ కౌంట్ చాలా ఎక్కువగానే ఉంటుంది కదా! సో, అప్పుడు కూడా వాళ్ళ కౌంట్ ఎక్కువగానే ఉంటుంది. సో, వాళ్ళలా పార్టిసిపేట్ చేసినప్పుడు రన్నింగ్ రేస్‌లో కొంత ముందుగా వెళ్ళేవాళ్ళు కొంతమందే ఉంటారు కదా! చాలా మంది వెనకాల పరిగెడుతూ ఉంటారు. ఆఫ్‌కోర్స్ దే ఆర్ పార్టిసిపేటింగ్ కానీ కొంతమంది ముందుకు వెళ్తారు. సో, ఆ ముందుకు వెళ్ళిన కొంతమందిలో కూడా సక్సెస్ అయ్యేది ఒక్కలే కదా! రీచ్ అయ్యేది కరెక్ట్ టైమ్‌లో ఫాస్ట్‌గా చెప్పిన టైమ్‌లో అలా రీచ్ అయ్యేది ఒక్కలే అన్నమాట. అలాగనే భగవంతుడు కూడా చెప్తున్నారు ఎంతోమంది ఈ యోగ సిద్ధి కోసం ప్రయత్నిస్తారు. అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళలో కూడా నిజంగా నన్ను తెలుసుకున్న వాళ్ళు ఏ ఒక్కరు ఉంటారు. అంటే భగవంతుడిని తెలుసుకోవడం అంత కష్టం అన్నమాట. కానీ ఇది చాలా సులభమైన పద్ధతి. ఏంటంటే అది ప్రేమపూర్వక భక్తి ఎవరైతే చేస్తారో వాళ్ళకి భగవంతుడిని తెలుసుకోవడం చాలా సులభమైపోతుందన్నమాట. ఇక ముందు ఉంటుంది మనం చూస్తాం. సో, ఇలా నన్ను తెలుసుకునే వాళ్ళు ఏ ఒక్కరు అని చెప్తారు. ఇంకా చెప్తారు మన భాగవతంలో చూస్తే కేవలం 12 మంది మహాజనులు మాత్రమే భగవంతుని పూర్ణంగా తెలుసుకొని ఉంటారనమాట. వాళ్ళలో మనకు నారద మహర్షి వస్తారు, బ్రహ్మదేవ్ వస్తారు, రుద్రుడు వస్తారు అండ్ ఇంకా కపిల మహర్షి వస్తారు. ఇలా 12 మంది మహాజనులు వాళ్ళే యమధర్మరాజు కూడా. సో, భగవంతుని పూర్తిగా అర్థం చేసుకున్న వాళ్ళని చెప్తారు. చూడండి ఇంతమందిలో కేవలం 12 మంది అని భగవంతుడు చెప్తున్నారు. ఇప్పుడు అది ఎంత దుర్లభం కదా! కానీ దీనికి ఒక ఈజీ వే ఉంది. భక్తి సేవలో మనం ప్రేమపూర్వక భక్తి భగవంతునికి చేసినట్లయితే మన లోపల ఉన్న పరమాత్మని అదంతా మనకు అవగతం అయ్యేలాగా వాళ్ళే మనకు పవర్ అనేది ప్రసాదిస్తారనమాట. సో, అలా వాళ్ళని మనం ప్రసన్నులను చేసుకోవాలి. సో, ఇది ఒక సులభమైన మార్గం. అండ్ భూమిరాపో నలో వాయువు కమ్మనో బుద్ధిరేవ చ అహంకారైతే యమ్మే భిన్నా ప్రకృతిరష్టధా. భూమి, నీరు, అగ్ని, గాలి, ఆకాశం, మనస్సు, బుద్ధి మరియు అహంకారము అను 8 విధాలుగా నా మాయాశక్తి విభజించబడింది. సో, భగవంతుడు చెప్తున్నారు. సో, మొదటిగా భగవంతుడు చెప్తున్నారు భూమి, నీరు, అగ్ని, గాలి,
ఆకాశం. ఇది మనకు తెలిసిందే పంచభూతాలని చెప్తాం. అందరూ ఈ బాడీ అనేది పంచభూతాలతోని ఫార్మ్ అయిందని చూస్తాం. తర్వాత ఇంకా చెప్తున్నారు మనస్సు, బుద్ధి మరియు అహంకారమను 8 విధాలుగా అంటే 5+3 మనస్సు, బుద్ధి, అహంకారం 3 సో టోటల్ 8 విధాలుగా నా మాయాశక్తి విభజించబడి ఉంది అని చెప్తున్నారు. సో ఇక్కడ చెప్తే మొదటిగా సృష్టి చేసేటప్పుడు భగవంతుడు మహత్తత్వ అనేది వాళ్ళ దృష్టితో మహత్తత్వ అనేది సృష్టిస్తారనమాట. సో, ఈ మహత్తత్వ నుంచే మనకి భూమి, నీరు ఇవంతా ఫార్మ్ అయ్యేది జరుగుతుంది. సో, దీంట్లో పంచభూతాలు ఫస్ట్‌గా ఫార్మ్ అవుతాయి. పంచభూతాలు చెప్తే దానికన్నా సూక్ష్మంగా ఒకటుంది. అంటే కనపడదు. సూక్ష్మంగా ఒకటి ఉంటుందట ముందుగా. అంటే ఇప్పుడు భూమికంటే ఏముంటుంది? వాసన ఉంటుంది. అండ్ నీటికేంటంటే ఆ రుచి ఉంటుంది అని చెప్తారు. అంటే అగ్నికి ఆ రూపం ఉంటుంది. అండ్ గాలికేంటంటే మనకు స్పర్శ. కదా! మనకు గాలి తగిలిందంటే మనకు స్పర్శ తెలుస్తుంది కదా! సో, స్పర్శ ఉంటుంది. ఆకాశంలో అంటే శబ్దం ఉంటుంది. సో, మొదటిగా ఈ సూక్ష్మమైన గంధము ఆహ్, ఆహ్, సువాసన అంటే స్మెల్ అండ్ నెక్స్ట్ రూపం అండ్ తర్వాత గాలి కంటే ఏంటంటే స్పర్శ, శబ్దం. ఇవన్నీ సూక్ష్మం నుంచినా ఈ భూమి, నీరు, అగ్ని, గాలి, ఆకాశం అంటే స్థూల అన్నమాట. ఇవి భూమి, నీరు, అగ్ని, గాలి, ఆకాశం వచ్చేసి స్థూల అండ్ అవి సూక్ష్మంగా నుంచి ఫస్ట్ సూక్ష్మ సృష్టి తర్వాత స్థూల సృష్టి అని చెప్తారనమాట. సో, దానిలో నుంచి భూమి, నీరు, అగ్ని, గాలి, ఆకాశం అనేవి ఆహ్, సృష్టించడం జరుగుతుంది. తర్వాత ఇంకా సూక్ష్మమైనవేంటంటే మనస్సు, బుద్ధి, అహంకారం. ఈ 3 కూడా సూక్ష్మం అంటే ఏంటంటే మనకు కంటికి కనపడదనమాట. అదే సూక్ష్మం. స్థూల అంటే అపియర్ అవుతుంది. సో, అదే స్థూల అని చెప్తాను. ఈవెన్ మన బాడీలో కూడా 2 చెప్తాం. స్థూల అండ్ సూక్ష్మ. ఈ 8 భాగాలున్నాయి కదా! సో, మన బాడీలో కూడా స్థూల, సూక్ష్మ. స్థూల శరీరం అండ్ సూక్ష్మ శరీరం అని చెప్తాం. ఈ సూక్ష్మ శరీరం ఏంటంటే, ఈ సోల్ కూడా మనకు కంటికి కనపడదు కదా! సూక్ష్మంగా ఉంటుంది. సో, ఈ సోల్‌కి మనస్సు, బుద్ధి, అహంకారం అనేవి అటాచ్ అయ్యి ఉంటాయన్నమాట. సో, మన సోల్ ట్రావెల్ చేసినప్పుడు ఈ 3 కూడా దాంతో పాటే ట్రావెల్ చేస్తాయి. మనస్సు, బుద్ధి అండ్ అహంకారం. కాపోతే ఏదైతే స్థూలంగా ఫిజికల్ అపియరెన్స్‌లో ఉంటుందో, ఈ పంచభూతాలతో ఫార్మ్ అయిన బాడీ ఏదైతే ఉంటుందో అది స్థూల శరీరం అని చెప్తాం. ఇది వచ్చి ఏంటంటే, ఇక్కడే ఇది ఈ పంచభూతాల్లో ఐక్యమైపోతుంది. బట్ సోల్ నిత్యమైనది. చూసాం కదా! మనం స్టేట్ ఆఫ్ ది సోల్ శాశ్వతం కదా! సో, దానికి ఎప్పుడు ఈ మనస్సు, బుద్ధి, అహంకారం అనేవి దానితో అటాచ్ అయ్యి ఉంటాయి. సో, మనం భగవద్ధామం చేరాలంటే ఇవంతా జీరో లాగా ఉండాలి. అంటే మన మనస్సు పూర్తిగా భగవంతుని వైపే మళ్ళీ ఉండాలి. మన బుద్ధి మన ఒరిజినల్ హోమ్ అనేదేంటో దాంట్లో పర్ఫెక్ట్‌గా తెలిసి ఉండాలి. అండ్ అహంకారం అంటే మనకు 2 టైప్స్ మనం ఆల్రెడీ విన్నాం. మిథ్య అహంకారం అండ్ నిజమైన అహంకారం. అంటే నిజమైన అహంకారంతో మన అహంకారం ఉండాలి. అంటే అదేంటంటే నేను భగవంతుని సేవకుడిని. మనందరం సర్వెంట్స్, గాడ్ సర్వెంట్స్. మనందరం భగవంతునిలో అంశాలమనమాట. సో, అతనికి సేవ చేయాలి మనం. వి ఆర్ ఆల్ గాడ్ సర్వెంట్స్. అతను గాడ్ సుప్రీం ఎంజాయర్ అనే ఒక నిజమైన అహంకారంతో మనం ఉండాలి. సో, ఎప్పుడైతే ఇలా ఉంటుందో మనం కంప్లీట్‌గా ప్యూరిఫైడ్ స్టేట్‌లో ఉన్నట్లు. సో, అప్పుడైతే మనం భగవద్ధామం చేయడానికి ఒక అవకాశం మనకు లబ్ధి అవుతుంది. సో, టోటల్‌గా ఇలా మాయాశక్తి అనేది ఒక 8 విధాలుగా ఇలా విభజించబడింది అని భగవంతుడు ఇక్కడ మనకు చెప్తూ ఉన్నారు. వాయిస్ వినిపిస్తుందా మాతాజీ? వినిపిస్తుంది మాతాజీ. ఓకే. హరే కృష్ణ. సో, ఆహ్, టోటల్‌గా ఇలా 8 విధాలుగా మాయాశక్తి విభజించబడిందని ఇక్కడ భగవంతుడు చెప్తున్నారు. ఇంకా ఇక్కడ చూస్తాము. अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां జీవభూతాం మహాబాహో ఏదం ధార్యతే జగత్. ఓ అర్జున, ఇప్పుడు చెప్పింది అపర ప్రకృతి, భిన్నంగా ఉండే ప్రకృతి. ఇప్పుడు జీవరూపమైన ఈ జగత్తునంతటిని ధరిస్తున్న నా మరో ప్రకృతి ఇంతకంటే మేలైనదని తెలుసుకో అని చెప్తాను. ఎలాంటిది? జీవరూపమైన ఈ జగత్తునంతటిని ధరిస్తున్న అంటే ఈ 84 లక్షల జీవరాశుల్లో ఏదైతే భగవంతుడు స్వయంగా వాళ్ళ అంశగా వసిస్తున్నారు కదా! సో, దాని గురించి చెప్తున్నారనమాట. ఇప్పుడు అయింది సృష్టి జరిగితే ఆహ్, ఏమంటాము అది ఆహ్, మనం రాకముందే మనకు కావాల్సిందంతా భగవంతుడు సృష్టిస్తారు కదా! ఆ సృష్టి జరిగింది. ఈ సృష్టిలో జీవరాశి ఉండాలి కదా! సో, అందుకే చెప్తున్నాను. జీవరూపమైన ఈ జగత్తునంతటిని ధరిస్తున్న నా మరో ప్రకృతి ఇంతకంటే మేలైనదని తెలుసుకో అని చెప్తున్నారు. అంటే అదేంటంటే మన సోల్ అన్నమాట. సోల్ ఉంటేనే సోల్ చుట్టూ బాడీ అనేది ఫార్మ్ అవుతుంది కదా! సోల్ బాడీని ధరిస్తుందన్నమాట. సో, అలా 84
84 లక్షల జీవరాశులు ఈ భౌతిక సృష్టి ఫార్మ్ అయిన తర్వాత దాంట్లో వసించడం అనేది జరుగుతుంటుంది. రకరకాల అంటే జన్మ, మృత్యు, జర, వ్యాధి సైకిల్‌లో మనం తిరుగుతూ ఉంటాం కదా! ఇలా డిఫరెంట్ డిఫరెంట్ ఫార్మ్స్‌లో మనం లైఫ్‌ని లీడ్ చేస్తూ ఉంటాం. సో, ఇది ఇంకొక ప్రకృతి. ఇది ఇంతకుముందు ప్రకృతి కన్నా మేలైనది అని తెలుసుకో అని చెప్తున్నారు. ఎందుకు మేలైనది? ఎందుకంటే ఇది భగవంతుడు విభిన్నంగా మనం సెపరేట్‌గా వచ్చినా కూడా భగవంతుడు మనలో వసిస్తున్నారనమాట. దీంట్లో చైతన్యం ఉంది కదా! ఈ శక్తిలో చైతన్యం ఉంది. అందుకే ఇది ఇంతకుముందు దానికంటే మేలైనది. ఇంతకుముందు అంటే జడత్వం అని చెప్తారు. అంటే ఈ భౌతిక సృష్టి ఏదైతే సృష్టిస్తారో భగవంతుడు ముందుగా అది జడత్వం. చైతన్యం ఉండదు. కానీ మనలో చైతన్యం ఉంటుంది. అందుకే ఇది ఇంతకంటే మేలైనది. ఇంతకుముందు ప్రకృతి కంటే ఇది మేలైనదని భగవంతుడు ఏతద్యోనీని భూతాని సర్వాణి త్యుపధారయ అహం కృత్స్నస్య జగతః ప్రభవః ప్రళయస్తథా. నా ఈ 2 ప్రకృతుల నుంచి సమస్త భూతాలు పుడుతున్నాయని గ్రహించు. అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికి, అంతం కావడానికి నేనే కారణమని తెలుసుకొనుము. అంటే సో, మొత్తం భూతాలన్నీ జీవరాశులంతా ఆత్మ సోల్ ఉండాలి కదా! ఫస్ట్ జన్మ జరగాలంటే సోల్ కావాలి. సోల్ ఉంటేనే జన్మ అనేది సాధ్యమవుతుంది. సో, అందుకే ఈ 2 ప్రకృతులు వచ్చే సమస్త భూతాలు పుడుతున్నాయని గ్రహించు. అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికంటే పుట్టటానికి, అంతం అవ్వటానికి సృష్టి జరగడానికి, అంతం అవ్వటానికి నేనే కారణం. అండ్ మెయింటైనర్ కూడా భగవంతుడే. అన్నీ నేనే కారణమని నువ్వు తెలుసుకొనుము అని భగవంతుడు ఈ శ్లోకాలు చెప్తూ ఉన్నారు. మత్తా పరతరం నాన్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రయమణిగణా ఇవ. ఓ ధనంజయ, నాకంటే శ్రేష్టమైన సత్యము ఇంకొకటి లేదు. అంటే భగవంతుని గురించి పూర్తి జ్ఞానం కంటే ఇంకొక శ్రేష్టమైన జ్ఞానం అనేది లేదు. ముత్యాలను హారంగా దారంలో కలిపి నిలిపినట్లు ఈ సమస్త జగత్తు నా పైననే ఆధారపడి ఉన్నది. అంటే దీంట్లో భగవంతుడు ఒక సింపుల్ ఎగ్జాంపుల్‌తో చెప్తున్నారు. ఎలా అంటే ఇప్పుడు మనం స్పేస్‌లో చూసినట్లయితే ఇంతకుముందయితే మనకంత నాలెడ్జ్ లేదు ఇంతకుముందు పూర్వకాలంలో. కానీ ఇప్పుడు స్పేస్ చూస్తే మనకు తెలుస్తుంది కదా! సైంటిస్ట్ చాలా వరకు ఒక పిక్చరైజేషన్ అనేది మన ముందు పెడతారు. లైక్ ఓపెన్‌గా ఎలా చూస్తాం డార్క్ స్పేస్‌లో ఈ ప్లానెట్స్ అంటే అలా గాల్లో తేలినట్టుగా తిరుగుతూ ఉంటాయి కదా! సో, అవి ఎందుకలా దానికొక బేస్ అంటూ ఉండదు కదా! ఇప్పుడు మనం ఈ ఫిజికల్ వరల్డ్‌లో ఏదైనా బుక్ ఎక్కడైనా పెట్టాలన్నా కానీ, ఏదైనా అలా నిలబెట్టాలంటే దానికొక బేస్ కావాలి. బేస్ లేకుండా అలా గాల్లో ఏదైనా తేలుతుందా? తేలదు కదా! అలా పెట్టాలన్నా అది కింద పడిపోతుంది కదా! సో, మరి ఈ స్పేస్‌లో ఒక ప్లానెట్ ఎంతో వంతమైన ఒక ప్లానెట్ అది ఎలా అలా గాల్లో తిరుగుతూ ఉంది? లైక్ అసల దాని ఒక ఆర్బిట్‌లో అంటే దాని స్టేట్ నుంచి అది మూవ్ అవ్వదన్నమాట పక్కన. సో, ఒక పర్టిక్యులర్ ఆర్బిట్‌లో అది సన్ చుట్టూ అలా తిరుగుతూనే ఉంటుంది స్పేస్‌లో. ఏమాత్రం బేస్ లేకుండా కదా! సో, చూస్తేనే మనకు ఆశ్చర్యమేస్తుంది. సో, భగవంతుడు చెప్తున్నారు ఇప్పుడు మనం ఎలా అది తిరుగుతుంది అంటే భగవంతుడు ఒక ఉపమానంతో చెప్తున్నారన్నమాట. సో, ఇప్పుడు మనము ఒక ఒక దండ చూస్తాము. ఒక ముత్యాల హారమే చూస్తామనుకోండి. ఆ పూసలు ఎలా అందంగా కనిపిస్తాయి కదా! ఒక ఆకృతిలో, ఒక పర్టిక్యులర్ షేప్‌లో అట్రాక్టివ్‌గా అనిపిస్తుంది. సో, అది ఆ షేప్‌లో ఎలా వస్తుంది? మనం దాన్ని చూస్తే అట్రాక్ట్ అవుతాం, కొంటాం, వేసుకోవాలని అనిపిస్తుంది అందరికి. కానీ ఆ షేప్ దానికెలా వస్తుంది? మనకు దాని వెనకాల కనపడని ఒక సపోర్టింగ్ ఉంటుంది. ఏంటది? దారం. ఆ దారం సపోర్ట్ ఉన్నందువల్లే అది ఆ షేప్ తీసుకోవడం జరుగుతుంది. అలా అందమైన ఆకృతిలో అది ఉండడం సాధ్యమవుతుంది. అదే దారం తెగిపోయిందనుకోండి, పూసలు చెల్లాచెదురుగా పడిపోతాయి కదా! ఎక్కడంటే అక్కడ పడిపోతాయవి. సిమిలర్‌లీ భగవంతుని శక్తిచే ఈ ఈ విశ్వంలో ఉన్న ఈ ప్లానెట్స్ అంతా కూడా ఒక క్రమ పద్ధతిలో అవి అలా తిరుగుతూ ఉంటాయన్నమాట. దాన్నే మనం చెప్తాము సింపుల్‌గా గ్రావిటేషనల్ ఫోర్స్ అని కూడా చెప్తుంటాం. సో, సన్ చుట్టూ ఇప్పుడు మన ఒక సోలార్ సిస్టమ్ తీసుకుంటేనే యాక్చువల్‌గా మన మిల్కీ వేలో ఎన్నో సోలార్ సిస్టమ్స్ ఉన్నాయి. అవన్నీ పక్కపెడితే ఒక్క సోలార్ సిస్టమ్‌లోనే ఒక్క ప్లానెట్. మన ఎర్త్ చూసుకుంటే కూడా అది ఒక పర్టిక్యులర్ ఆర్బిట్‌లో ఇంతే దూరంలో అది ఇలా తిరుగుతూ ఉంటది. ఇంతే దూరంలో అది ఎంత స్పీడ్‌గా తిరుగుతుంది. తన చుట్టూ తాను తిరుగుతుంది. అండ్ మోర్ ఓవర్ సూర్యుడి చుట్టూ కూడా తిరుగుతూ ఉంటుంది కదా! చాలా స్పీడ్‌గా తిరుగుతుంటుంది. కదా! సో, అయినా ఆర్బిట్‌లోంచి మూవ్ అవ్వదది. కొంచెం గూడా పక్కకి జరగదు. ఒకవేళ అలా జరిగితే గిన ఏమవుతుంది? బ్లాస్ట్ కదా! అది వెళ్ళి ఏదో ఎక్కడో ఏదో ప్లానెట్‌ని కొట్టుకుంటది. పెద్ద విస్ఫోటనం జరుగుతుందనమాట.
సో, అలా అవ్వకుండా అది పర్టిక్యులర్ ఆర్బిట్‌లో అలా తిరుగుతూ తన చుట్టూ తాను తిరుగుతూ సూర్యుని చుట్టూ తిరుగుతుంది. అందుకే మనకి ఇయర్ ఫార్మేషన్స్, డే అండ్ నైట్ ఫార్మేషన్స్ కూడా మనకు జరుగుతాయి కదా! సో, ఇది ఎంతో అద్భుతమైన విషయం అన్నమాట. సో, మనం ఒక్కసారి ఊహిస్తే మనకే అర్థమవుతుంది. ఈవెన్ మనం చూస్తాం మనము భూమిలో వసిస్తున్నామా? భూమి మీద వసిస్తున్నామా? సో, వి ఆర్ లివింగ్ ఆన్ ద ఎర్త్. ఇన్ ద ఎర్త్ కాదు. ఇన్ ద ఎర్త్ అంటే భూమి అంతా మన్నే ఉంటుంది. సో, వి ఆర్ లివింగ్ ఆన్ ద ఎర్త్. ఒక్కసారి మనం ఇమాజిన్ చేసుకుంటే, మనల్ని మనము ఒక ఇమాజిన్ చేసుకొని చూడండి. సో, మనము స్కై చూస్తున్నాం రైట్? సో, ఎలా చూస్తున్నాం స్కై? మనం భూమి లోపల ఉన్నామా? లేదు. మనం భూమి పైన ఉపరితలం పైన బ్రతుకుతూ ఉన్నాం రైట్? అంటే మనం అనుకుంటాం మన టెర్రస్‌లో ఎళ్తాము నైట్ టైమ్ వెళ్లి మనం నిలబడి ఎంజాయ్ చేస్తాం. నక్షత్రాలు, చంద్రుడిని, స్కై చూసి ఎంజాయ్ చేస్తాం. బట్ యాక్చువల్లీ ఒకసారి ఇమాజిన్ చేస్తే వి ఆర్ ఇన్ ఎ టిల్టెడ్ వే రైట్? మనం రివర్స్‌గా ఉన్నాం రైట్? ఇలా తల మన కాళ్ళు ఇలా ఉన్నాయి అండ్ తల కిందగా ఉండి మనం ఆకాశాన్ని చూస్తున్నాం. ఒక్కసారి ఇమాజిన్ చేసుకుంటే మనకి అర్థమవుతుందనమాట. కానీ మనకేమనిపిస్తుంది ఓకే. నేను స్టాండింగ్ పొజిషన్‌లో ఉన్నాను. కాళ్ళు కింద ఉన్నాయి. తల పైనగా ఉంది. అందుకే నేను స్కైని చూస్తున్నాను అనుకుంటాం. కానీ యాక్చువల్‌గా ఇమాజిన్ చేసుకుంటే మనం రివర్స్‌లో ఉన్నాం. ఇలా తల ఇలా ఉంది. మన కాళ్ళు ఇలా ఉన్నాయి. తల కిందగా ఉంది. సో, మనం బయటికి స్పేస్‌ని చూస్తున్నాం. సో, కానీ మనం కింద జారిపోం పడం. ఎందుకంటే భూమికి కూడా శక్తి ఉంది. ఏమండి? గ్రావిటేషనల్ ఫోర్స్. అగైన్ బ్లాక్ హోల్ అని చెప్తారు. ఇప్పుడు సైంటిస్ట్ చెప్తారు గానీ బ్లాక్ హోల్ అని. ఇది అర్థం అవ్వదు ఎవరికీ. ఆ డార్క్ ఎనర్జీ అనేది ఏంటనేది ఎవరికీ అర్థం అవ్వదు. సో, అది భగవంతుని శక్తి అన్నమాట. సో, మనం గ్రావిటేషనల్ ఫోర్స్ ఇంకా చూస్తే సముద్రం. సో, మనమేం ఒక చిన్నపాటి జీవి అనుకున్నాం. సముద్రం చూస్తే ఎంత వాస్ట్‌గా ఉంటుంది. సముద్రం కూడా ఉపరితలం మీదే ఉంటుంది. అంటే భూమి పైననే ఉంటుంది. సో, ఎప్పుడైతే ఈ భూమి అంత ఫాస్ట్‌గా తిరుగుతుందో మళ్ళీ సముద్రం సముద్రం వాటర్ స్పేస్‌లో అలా వెళ్ళిపోతుందా? ఒక్క డ్రాప్ కూడా స్పేస్‌లో వెళ్ళదు. అలాగనే ఉంటుందన్నమాట. భూమికి అలాగనే అటాచ్ అయి ఉంటుంది. ఒక్క డ్రాప్ ఆఫ్ వాటర్ కూడా అలా స్పేస్‌లోకి జారదు. భూమి ఇంత స్పీడ్‌గా తిరుగుతున్నా కూడా ఒక్క డ్రాప్ ఆఫ్ వాటర్ కూడా స్పేస్‌లో జారిపోవడం అనేది ఉండదు. అలా భూమికి అటాచ్ అయ్యే ఉంటుంది. కదా! ఇది మనం ఇమాజిన్ చేస్తే చాలు. ఇంకేమి అవసరం లేదు. ఇంత శక్తి ఉంది. అది ఒక్క సోలార్ సిస్టమ్‌లో ఒక్క ప్లానెట్‌లోనే ఇంత శక్తి ఉంది. మరి మిల్కీ వేలో ఎన్నో ప్లానెట్స్ ఉన్నాయి. ఒక యూనివర్స్‌లో ఎన్నో మిల్కీ వేస్ ఉన్నాయి. ఒక విశ్వంలో ఎన్నో మిల్కీ వేస్ ఉన్నాయి. కదా! లెక్క బిలియన్స్, ట్రిలియన్స్ అని చెప్తారు. లెక్కమే లేదసలు. సో, మనకి ఇమాజినేషన్‌కిది ఆన్ పార్ అంటే మనము గెస్ కూడా చేయలేము. ఏమాత్రం గూడా మన వల్ల అవ్వదు. సో, అందుకే చెప్తారు భగవంతుడి గురించి తెలుసుకోవాలంటే అందరి వల్ల సాధ్యపడదు. అందుకే కొంత తెలిసింది మనకు అర్థమైంది. ఓకే. ఫైన్. సో, మనం భక్తిలో ముందుకు వెళ్ళాలని చెప్తాం. సో, మన లోపల ఉన్న పరమాత్మను మనం ప్రసన్నులను చేసుకోవాలి. సో, ఇక్కడ చెప్తున్నారు ఇప్పుడు మొదటిగా మనము శ్రీకృష్ణ పరమాత్మను మూల రూపం అని చెప్తాం. ఏంటంటే మొదటిగా భగవంతుడు మూడు పురుషావతారాలుగా వాళ్ళు ఎక్స్‌పాండ్ అవుతారంట ముగ్గురుగా. సో, మొదటిగా వచ్చేది కారణోదక సాయి విష్ణు. సో, కారణోదక సాయి విష్ణు మనం మహావిష్ణు అని చెప్తాము. సో, కారణోదక సాయి విష్ణు ఏంటంటే ఇక్కడ చూపిస్తున్నట్టు వాళ్ళ శ్వాస అని చెప్తారు. వాళ్ళ శ్వాస నుంచి బ్రహ్మాండాలు ఎన్నో విశ్వాలు ఆవిర్భవిస్తూ ఉంటాయి. సో, వాళ్ళ శ్వాస మాత్రం చాలు ఆవిర్భవించడానికి. సో, అలా ప్రతి ఒక్క శ్వాసలోనే ఇలా ఒక హ్మ్, బ్రహ్మాండం అనేది ఆవిర్భావం జరుగుతుందన్నమాట. సో, అలా అయినప్పుడేంటంటే ఈ ఈ బ్రహ్మాండం గర్భంలో కారణోదక సాయి విష్ణు అంటే మహావిష్ణు ఇంకొక ఎక్స్‌పాన్షన్ అంటే మేము చెప్తాము గర్భోదక సాయి విష్ణు. సో, ఈ బ్రహ్మాండంలో భగవంతుడు గర్భోదక సాయి విష్ణువుగా ఇంకొక ఎక్స్‌పాన్షన్ తీసుకొని ఉంటారు. సో, వాళ్ళ నాభి నుంచి వాళ్ళ కమలంలో బ్రహ్మదేవుడు ఉద్భవిస్తారు. సో, వాళ్ళకి పవర్ ప్రసాదిస్తారు. ఏమని? సృష్టిని జరిపించే ఒక పవర్ వాళ్ళకి ప్రసాదిస్తారు. సో, అయింది సృష్టి జరిగితే మళ్ళీ భౌతిక మాయలో పడిపోతాం. మళ్ళీ మనం భగవద్ధామం ఎలా చేరాలి? సో, భగవంతుడు అందుకే ప్రతి ఒక్క జీవిలో పరమాత్మగా తానే వసిస్తారనమాట. సో, అందుకే చెప్తారు గర్భోదక సాయి విష్ణు ఇంకొక ఎక్స్‌పాన్షన్ తీసుకుంటారు. అదే బ్రహ్మాండంలో సెపరేట్‌గా అన్నమాట. సో, వాళ్ళొచ్చి క్షీరోదక సాయి విష్ణు అని చెప్తాం. సో, క్షీరోదక సాయి విష్ణువునే అన్ని జీవరాశులను పరమాత్మగా వసిస్తారు. అవతారాలు ఎత్తేటప్పుడు కూడా క్షీరోదక సాయి విష్ణువువే మనకు డిఫరెంట్ డిఫరెంట్ అవతారాలు తీసుకుంటుంటారు ఆ బ్రహ్మాండంలో.
అని చెప్తారు. ఇలా ఇలా ప్రతి బ్రహ్మాండంలోనూ భగవంతుని ఎక్స్‌పాన్షన్స్ ఉన్నారు. అంటే ప్రతి ఒక్క బ్రహ్మాండంలో గర్భోదక సాయి విష్ణు ఎక్స్‌పాన్షన్ ఉంది. అండ్ క్షీరోదక సాయి విష్ణు ఎక్స్‌పాన్షన్ ఉంది. అండ్ ఇంకా చెప్తారు మనకు ఆహ్, ఏం చెప్తారంటే ఇంకొక రూపం భగవంతుని ఇంకొక శక్తి ఏంటంటే సదాశివ. సదాశివలాగా మనకేంటంటే సెపరేట్ తత్వాన్ని ఇస్తారు. వాళ్ళు చాలా పెద్ద డివోటీ అన్నమాట. వాళ్ళు గ్రేట్ వైష్ణవ. సో, భక్తి కారణంగా వాళ్ళు ఏంటంటే వాళ్ళకి భగవంతుడు సెపరేట్ ఒక తత్వాన్ని ఎలాగైతే బ్రహ్మదేవునికి సెపరేట్‌గా ఇచ్చుంటారో వాళ్ళకి ఒక సెపరేట్ తత్వాన్నే ఇచ్చేస్తారన్నమాట. శివ తత్వం అని చెప్తారు. సో, వాళ్ళు సెపరేట్‌గా వాళ్ళని అలా పెట్టి ఉంటారు భగవంతుడు. సో, వాళ్ళేంటంటే తమో గుణానికి అధిపతిగా ఉంటారు ఆ బ్రహ్మాండంలో. సో, తమో గుణానికి అధిపతి అవుతారు. అండ్ వాళ్ళు లయానికి వాళ్ళు పవర్ అనేది ఇస్తారు భగవంతుడు. లయం చేస్తారు వాళ్ళు. సో, ఇక్కడ సృష్టికి బ్రహ్మదేవుడు ఉంటారు. అండ్ లయానికి శివుడు ఉంటారు. సో, పవర్స్ భగవంతుడే ప్రసాదిస్తారు. కానీ వాళ్ళ వాళ్ళ డ్యూటీస్ అన్నమాట. అండ్ ఇక్కడ మెయింటెనెన్స్ వచ్చి మళ్ళీ మనకి క్షీరోదక సాయి విష్ణు రూపంలో ఉన్న పరమాత్మ మెయింటైనింగ్ యాక్టివిటీస్ చూస్తాం. సో, అలా సృష్టి, స్థితి, లయ కారకులని మనం వింటూ ఉంటాం. సో, ఇలా ప్రతి ఒక్క బ్రహ్మాండంలో ఇలా జరుగుతూ ఉంటుందన్నమాట. ఇంకా చూస్తే మనము ఇది చూస్తే ఏంటి బ్రహ్మ విమోహన లీల. సో, బ్రహ్మ విమోహన లీల అనేది శ్రీకృష్ణ పరమాత్ముని జన్మ తీసుకున్నప్పుడు భగవంతుడు అవతారం తీసుకున్నప్పుడు భగవంతుడు అక్కడ ఒక చిన్న లీలలాగా చేస్తారు. సో, అందరికీ తెలిసే ఉంటదేమో ఒక చిన్న చూస్తాము. ఒక ఆహ్, ట్రై చేస్తాను షేర్ చేస్తాము. ఒక్క నిమిషం. హరే కృష్ణ. ఇది ఫుల్‌గా లేదు. ఫుల్‌ది చాలా పెద్దగా ఉంటుంది వీడియో. చూసే ఉంటారేమో ఒకవేళ ఎవరైనా చూడకుంటే తర్వాతైనా చూడండి. ఫుల్‌గా ఇది జస్ట్ ఓన్లీ 4 మినిట్స్ వీడియో పెట్టారు. కట్ చేసాము. సో, చూడండి ఒకసారి. సౌండ్ వినిపిస్తుందా లేదో ఒకసారి నాకు చెప్పండి. సౌండ్ షేర్ చేశాను. There's nothing about the Supreme Lord. వినిపిస్తుంది వినిపిస్తుందా? మాతాజీ. ఓకే. ఓకే మదర్. ఫైన్. ఓకే మ్యామ్. స్క్రీన్ కనిపిస్తుంది కదండీ అందరికి? కనిపిస్తుంది మాతాజీ స్క్రీన్. ఓకే. ఓకే. పోయింది సార్. ఓకే. సో, చూసాం కదా! సో, అలా ఒక బ్రహ్మదేవునికి వాళ్ళు కూడా ఈ మెటీరియల్ వరల్డ్‌లో ఉన్నతమైన లోకం బ్రహ్మలోకం అంటే. సో, కాకపోతే వాళ్ళు కూడా మాయలో ఉండేవాళ్ళు. ఈ మెటీరియల్ వల్ల ఉన్న కారణంగా అప్పుడప్పుడు వాళ్ళ రిక్వెస్ట్ మీదే భగవంతుడు అవతరిస్తారు. సో, కానీ వాళ్ళు ఐడెంటిఫై చేయలేరు మాయలో పడి. సో, చూసాం మనం మొదటిగా ఏమనుకుంటారు ఒక మ్యాజికల్ పవర్స్ ఉన్న వ్యక్తి ఇలా రాంగ్ వేలో జనాల్ని తీసుకెళ్తున్నారా? వాళ్ళ ఏంటి సంగతి చూడాలని వస్తారు. అక్కడ చూస్తే కృష్ణ పరమాత్మ వాళ్ళ ఫ్రెండ్స్‌తో ఆడుకుంటుంటే వాళ్ళని అపహరిస్తారు. వెళ్లి తీసుకెళ్ళి వాళ్ళ లోకంలో పెట్టేస్తారు. సో, అప్పుడు భగవంతుడికి తెలుస్తుంది. ఓకే. బ్రహ్మ చేసి అనుకుంటారు. సో, మీ రిక్వెస్ట్ మీదే వస్తుండి కూడా మీరు కూడా ఐడెంటిఫై చేయలేకపోయినారని. బ్రహ్మ కూడా చాలా పెద్ద భక్తులు కదా! సో, అందుకే భగవంతుడు వాళ్ళని కరెక్ట్ చేయడానికి ఒక ఈ లీల చేస్తారనమాట. సో, అప్పుడు వాళ్ళు ఎత్తుకెళ్తారు. కానీ భగవంతుడు ఏం చేస్తారు బృందావనంలో అందరూ భగవంతునికి ప్రేమయుత భక్తి చేస్తుంటారు. సో, ఎంతో ప్రసన్నులవుతుంటారనమాట భగవంతుడు. అందుకే వాళ్ళని బాధ పెట్టాలని బాధపడతారంటే వాళ్ళు సహించలేరు. సో, అందుకే వాళ్ళేం చేస్తారు డిఫరెంట్ ఎక్స్‌పాన్షన్స్ తీసుకుంటారు. ఆ పిల్ల వాళ్ళలాగా ఆఖరికి మంకీలాగా. సో, డిఫరెంట్ ఎక్స్‌పాన్షన్స్ తీసుకొని బృందావన్‌కి ఎళ్తారు. ఆ టైంలో బృందావన్‌లో అంతా ఒక ప్రకాశవంతంగా ఉంటుంది. అందరి ఫ్యామిలీస్‌లో వాళ్ళ మనసు చాలా ప్రసన్నంగా నిండిపోయి ఉంటుంది. సో, అందరికి ఆ తేడా తెలుస్తుంది. బట్ ఏంటి కారణం అనేది ఎవరికీ అర్థం అవ్వదనమాట. సో, కొన్ని రోజులైంది బ్రహ్మ కూడా మర్చిపోతారు. తర్వాత గుర్తొస్తుంది బ్రహ్మకు. అరే! వెళ్లి చూస్తాము ఏం చేస్తున్నారు ఆ పిల్లవాడు కృష్ణ అని వస్తారు. చూడ్డానికొస్తే అక్కడ అందరూ ఫ్రెండ్స్ యాజ్ ఇట్ ఈస్‌గా ఉంటారు.
సో, అప్పుడు బ్రహ్మ అనుకుంటారు, అరే! ఏంటి నా లోకంలో ఉన్నారు కదా వాళ్ళు, ఇక్కడెలా ఉన్నారని మళ్ళీ బ్యాక్ వెళ్లి చూస్తారు. సో, వాళ్ళు అలాగే ఉంటారు. సో, అక్కడ చూసాక మళ్ళీ డౌటొస్తుందంట బ్రహ్మకి. అంటే నేను చూసింది కరెక్టేనా అని మళ్ళీ చెక్ చేయనికి మళ్ళీ రివర్స్‌గా మళ్ళీ ఇలా కృష్ణ పరమాత్మ బృందావన్ దగ్గరికొచ్చేటప్పటికి వాళ్ళతో పాటుగా ఎంతోమంది బ్రహ్మలొస్తారు. సో, అప్పుడు వాళ్ళనుకుంటారు నేనే కదా బ్రహ్మని. ఇంతమంది బ్రహ్మలు ఎక్కడి నుంచొచ్చారు అని. సో, అప్పుడు వాళ్ళు భగవంతుడికి చెప్తారు. అన్ని ఎక్స్‌పాన్షన్స్‌లో విష్ణువులాగా భగవంతుడు వాళ్ళ పురుషావతారాలు ఎక్స్‌పాండ్ అయి ఉన్నారని వాళ్ళకు జ్ఞానాన్ని వాళ్ళు ప్రసాదిస్తారు. సో, అప్పుడు వాళ్ళకి అర్థమవుతుంది. సో, అందుకే ఆరిజిన్ ఆఫ్ విష్ణుస్ అని అందుకే భగవంతుడు బ్రహ్మదేవుడు చెప్తూ ఉన్నారనమాట. అక్కడ సంబోధిస్తూ ఉన్నారు. సో, అప్పుడు ఇంకా చెప్తారు. ఇంకా చాలా క్లియర్‌గా ఉంటుంది. ఏంటంటే, అప్పుడు బ్రహ్మదేవుడు చాలా వ్యధతో బ్రహ్మ ప్రేయర్స్ ఉన్నాయి భాగవతంలో. ఇంకా చాలా బాగా ఉంటుంది. దాంట్లో బ్రహ్మదేవుడు చెప్తారు, బృందావన్‌లో బయట నేను ఈ బ్రహ్మదేవునిగా ఉండేది కన్నా బృందావన్‌లో బయట ఒక గడ్డి పోచగా ఉన్ ఉన్నా కూడా నాకెంతో సంతోషదాయకం. ఎందుకంటే, ఆ బృందావనంలోనే సామాన్య వ్యక్తులు కాదు. భగవంతునితో సాహచర్యం చేసేవాళ్ళు. ఎంతో పుణ్యవంతులు. సో, వాళ్ళకు వాళ్ళందరికన్నా ఉన్నతమైన వాళ్ళనమాట. సో, వాళ్ళ పాదధూళి అంటే వాళ్ళు బృందావనం నుంచి బయటకొచ్చినప్పుడు, లోపలికి వెళ్ళేటప్పుడు వాళ్ళ పాదధూళి తగిలితే కూడా నేనెంతో పవిత్రుడినవుతాను అని బ్రహ్మ ప్రేయర్స్‌లో ఉంటుందనమాట. సో, చాలా క్లియర్‌గా. సో, హరే కృష్ణ అని మనం నెక్స్ట్ శ్లోక చూస్తాము. సో, రహో హరే కృష్ణ. రసోऽహమప్సు కౌంతేయ ప్రభాస్మి శిశి సూర్యయోః ప్రణవః సర్వవేదేషు శబ్దకే పౌరుషం ఋషు. ఓ కుంతి పుత్రుడా! నేను నీటిలో రుచిని, సూర్యచంద్రులలో కాంతినై ఉన్నాను. సో, వేదాలలోని ఓంకారంను, ఆకాశంలో శబ్దం మరియు నరులలో వారి సామర్థ్యముగా కూడా నేనే ఉన్నాను. సో, భగవంతుడు అంతటా వ్యాప్తి ఉన్నారని చూస్తున్నాం కదా! సో, జీవరాశుల్లో కదా సృష్టి అంతా భగవంతుడు క్రియేట్ చేసినారు. సో, భగవంతుడు దాన్ని ఇలా చెప్తున్నారు. ప్రతి ఒక్క అణువులో నేనున్నాను. ఇప్పుడు మనకి భక్త ప్రహ్లాద్ కూడా చెప్తారు కదా! ఇందుగల దందు లేదని సందేహం వలదు. కదా! ఎందెందు వెతికినా చక్రి అందందు కలడని భగవంతుడు చెప్తారు కదా! సో, అంటే ఎక్కడ చూసినా కూడా మీకు భగవంతుడు కనిపిస్తారు. ఎలా అంటే ఆ భగవంతుడు ఇక్కడ చెప్తున్నారన్నమాట. నేను నీటిలో రుచిని, సూర్యచంద్రుల్లో కాంతినై ఉన్నాను. అండ్ వేదాలలో నేను ఓంకారాన్ని. ఆ ఓం శబ్దంలో కూడా భగవంతుడు వసిస్తారనమాట. ఆకాశంలో శబ్దం మరియు నరులలో వారి సామర్థ్యాన్ని కూడా నేనే అయి ఉన్నాను అని చెప్తున్నారు. ఇక్కడ చూస్తే ఒక స్లైడ్‌లో డిఫరెంట్‌గా దేంట్లో ఏది అని మనం భగవంతుని ఎలా మనం ఊహించుకుంటాము అని ఇక్కడ పెట్టారు. చెప్తాం కదా! మనం అనునిత్యం భగవంతుని స్మరిస్తూ ఉండాలి. ఎలా అంటే ఇలా మనం ఒక ప్రాక్టీస్‌లో పెట్టుకోవచ్చు. జలంలో ఉండే రుచి భగవంతుడని అనుకోవచ్చు. మనం జలం అంటే ఎప్పుడైనా మనకి తీవ్రంగా దాహమేసిందనుకోండి, అప్పుడు ఏం చేస్తాం మనకు షుగర్ కేన్ జ్యూసో, లేకపోతే బత్తాయి జ్యూసో, ఇంక ఇతరత్రా ఏదైనా వాటర్ మిలన్, మస్క్ మిలన్ ఇలా ఏమైనా జ్యూస్ తీసుకున్నామనుకోండి, మన దాహం తీరుతుందా? ఆఖరికి కోకోనట్ వాటర్ తాగినా, ఆ టైంలో కొంత అనిపిస్తుంది. బట్ ఇమ్మీడియేట్‌లీ ఒక హాఫ్ అన్ అవర్ అయిపోగానే మళ్ళీ దాహమేస్తుంది మనకు కదా! అదే మనం ప్యూర్ వాటర్‌ని తీసుకుంటే, ఆ దాహం అప్పుడు సంతృప్తి చెందుతుంది కదా! ఆ ఫీలింగ్ మనకు పోతుంది. దాహం అనే ఫీలింగ్ సాటిస్ఫై అవుతుంది. ఎందుకది? ఎందుకంటే వాటర్‌లో ఒక రుచి ఉంటుంది మనకు. ఆ రుచిలో భగవంతుడు వసిస్తాడు. మన లోపల కూడా భగవంతుడున్నారు. అందుకే ఆ వాటర్‌ని మనం తీసుకున్నప్పుడు మనం సాటిస్ఫై అవుతామనమాట. సో, అందుకే మనం వాటర్ తాగేటప్పుడు ఆ వాటర్‌లో ఉన్న రుచిలో మనం భగవంతుడిని చూడాలి. సూర్యచంద్రులను చూసినప్పుడు వాళ్ళ వెలుగులో భగవంతుడిని మనం గుర్తుకు తెచ్చుకోవాలి. అండ్ మంత్రాలు చెప్పేటప్పుడు మనం మంత్రం చెప్పేటప్పుడు ఓం లేకుండా ఏది చెప్పము. కేవలం హరే కృష్ణ మహామంత్రం తప్ప కదా! సో, ఆ ఓంలో కూడా భగవంతుడు వసిస్తారని మనం చూస్తున్నాం. అండ్ ఆకాశంలో శబ్దం వచ్చినప్పుడు దాంట్లో మనం భగవంతుని స్మరించాలి. మానవుల్లో ఉండే సామర్థ్యం అంటే మనలో ఉండే కేపబిలిటీలో భగవంతుడు వసిస్తుంటారు. అండ్ భూమిలో సువాసనగా భగవంతుడుంటారు. అగ్నిలో వేడిగా ఉంటారు. జీవించే జీవులలో జీవనం అంటే మన సోల్‌గా భగవంతుడున్నారు. తపస్సులలో తపస్సు అండ్ సమస్త ఆస్తిక్యములలో ఆది బీజమై ఉన్నారు. అండ్ బుద్ధిశాలులలో బుద్ధి కూడా భగవంతుడే. శక్తిమంతులలో ఆ పరాక్రమమైన శక్తి అండ్ బలవంతులలో భగవంతుడు ఆ బలం ఏదైతే ఉందో ఆ శక్తి బలవంతులలో ఉండే బలం అనే శక్తి కూడా భగవంతుడే. తన ధర్మ సూత్రములకు విరుద్ధంగా లేని మైథున సుఖభోగంలో కూడా భగవంతుడే. ఆ మైథునం కూడా దాంట్లో కూడా భగవంతుడు ఉన్నారని చెప్తున్నారు. ఏ చైవ సాత్వికా భావ రాజసాస్తమసాశ్చయే మత్త ఏవైతే తాన్ విద్ధి నత్వాహం తేషు తే మయి.
జీవుల యొక్క సత్వగుణము, రజోగుణము, తమోగుణముకు చెందిన భావాలన్నీ నా శక్తి వల్లనే కలిగాయని తెలుసుకొనుము. వాటిలో నేను లేను, నాలో అవి ఉన్నాయి. అంటే ఈ ప్రకృతి భగవంతుడు భౌతిక ప్రకృతిని సృష్టించారు. సో, వాళ్ళ ఆధీనంలో ఈ సృష్టి ఆధీనంలో 3 గుణాలొస్తారనమాట. సత్వగుణం, రజోగుణం, తమోగుణం. సో, మనం ఎవరైతే ఈ భౌతిక శరీరం తీసుకొని ఉంటామో, వాళ్ళ ఈ గుణాలకు ఆధీనంగా మనం పనులు చేస్తూ ఉంటాం. సో, భగవంతుడు చెప్తున్నారు ఇవి కూడా నా నుండే వచ్చాయి. సో, వాటిలో నేను లేను అంటే అర్థం ఏంటంటే, భగవంతుడు ఎప్పుడైనా అవతారాలు తీసుకుంటే వాటి అండర్‌లో భగవంతుడు ఆహ్, కర్తవ్య కార్యాలు చేయడం అనేది ఉండదనమాట. అందుకే అది అలా అర్థం చేసుకుంటాం ఇక్కడ దాన్ని. నాలో అవి ఉన్నాయంటే భగవంతుని సృష్టి కారణంగా వాళ్ళలో కూడా భగవంతుడే ఉన్నారని మనం అర్థం చేసుకోవాలి. సో, ఇక్కడ చూస్తే మనకు 3 గుణాలు చెప్తాను. సత్వగుణం, రజోగుణం, తమోగుణంకు మనం చూస్తే సత్వగుణంకు విష్ణుమూర్తి అధిపతి అని చూస్తాము. రజోగుణంకి చూస్తే బ్రహ్మదేవ అధిపతి అని చూస్తాం. అండ్ తమోగుణానికి చూస్తే లార్డ్ శివ అధిపతి అని చూస్తాం. 3 గుణాలకు 3 అధిపతులు. మన డేలో కూడా చూస్తే డివిజన్ ఉంటుంది. సత్వగుణం అంటే ఎర్లీ మార్నింగ్ ఒక బ్రహ్మముహూర్తం మొదలుకొని కొంత టైం వరకు కొన్ని గడియల కొన్ని అవర్స్ వరకు సత్వగుణం ఆధిపత్యంలో ఉంటుంది. బేసికల్‌గా నేచర్ అయితే. అండ్ రజోగుణం అయితే మన యాక్టివిటీస్ ఆఫ్టర్‌నూన్ టైమ్‌లో ఉంటుంది. అండ్ తమోగుణం వచ్చి ఈవినింగ్ నైట్ తమోగుణం ఆధిపత్యంలో ఉంటుందని ఆహ్, వస్తుందన్నమాట డివిజన్ అలా. त्रिभिर्गुणमयैर्भावैर्येभिः सर्वमिदं जगत् मोहितं नाभिजानाति మాయేభ్యః పరమవ్యయం. సత్వగుణము, రజోగుణము, తమోగుణం అనే 3 గుణముల ద్వారా మోహితులైన మొత్తం ప్రపంచం ఆ గుణములకు అతీతుడును, నశింపలేని వాడునైన నన్ను తెలుసుకోలేకుంది. ఎందుకంటే మనం గుణాల ఆధీనంలో ఈ భౌతిక ప్రపంచంలో ఉన్న మోహానికి గురవుతున్నాం. అంటే ఈ సెన్సెస్ గ్రాటిఫికేషన్‌లో ఉన్నాం. సో, దీనివల్ల ఏంటంటే మనము ఈ గుణాలకు అతీతుడైన నశింపులేని ఆ పరమాత్మని మనం తెలుసుకోలేకపోతున్నాం. సో, ఇక్కడ త్రిగుణాలు చూపిస్తున్నారు. 3 మహిళల్లాగా చూపిస్తున్నారు. సో, వాళ్ళలా ఒక పప్పెట్ షో చూస్తాం కదా! ఒక ఏం చెప్తాం పప్పెట్ షో తెలుగులో? ఆ! పప్పెట్ షో అంటే తెలుగులో ఏమో కరెక్ట్ రావట్లేదు. తోలుబొమ్మలాటం. ఆ! తోలుబొమ్మలాట. తోలుబొమ్మలాటలో మనం చూస్తాం కదా! వెనకాల ఉంటారు యాక్చువల్‌గా మనుషులు. కానీ చూసే వాళ్ళకి ఆడ పిల్లలు, పెద్దలు ఎవరైనా కూర్చొనుంటే చూసే వాళ్ళకి ఓన్లీ ఆ తోలుబొమ్మలు ఇలా చెయ్యి ఆడించినట్టు, కాలు ఆడించినట్టు కనిపిస్తుంది. కానీ వెనకాల ఆడించే వాళ్ళు కనపడరు కదా! వాళ్ళు యాక్చువల్‌గా తాళ్ళు పట్టుకొని వాళ్ళని ఆడిస్తుంటారు. తోలుబొమ్మల్ని ఆడిస్తూ ఉంటారు. కానీ అది చూసి పిల్లలు ఎంతో ఎంజాయ్ చేస్తారు. ఎందుకంటే వాళ్ళకి తెలీదనమాట. ఓకే. అవి అవంతకవే ఆడుతున్నాయని సంతోషంగా చూస్తూ ఉంటారు. సో, ఎలాగైతే అక్కడ తోలుబొమ్మలు ఆడుతుంటే మనం గూడా తోలుబొమ్మల్లాగానే అన్నమాట. ఈ ప్రపంచంలో త్రిగుణాలనేవాళ్ళు ఆహ్, త ఈ అట్రాక్షన్ సెన్సెస్ గ్రాటిఫికేషన్స్ ద్వారా మనల్ని ఆడిస్తూ ఉంటారు. సో, మనం ఆడుతూ ఉంటాం. సో, ఇలా చేయడం వల్ల మనం దీంట్లో ఉండడం వల్ల ఏంటంటే మనమెవరో మనం తెలుసుకోనే ఒక అవకాశం కూడా మనకు చాలా అరుదుగా దొరుకుతుంది. సో, సుకృతి వల్ల కూడా ఇది మనకు పూర్వజన్మలో చేసుకున్న సుకృతి వల్ల లభిస్తుంది. సో, లభించినప్పుడు ఏంటంటే దాంట్లో ఒకేసారి కాన్స్టెంట్‌గా నిలబడడానికి మనం ప్రయత్నం చేయాలి. మళ్ళీ మళ్ళీ ఈ భౌతిక అట్రాక్షన్స్‌లో పడిపోకూడదనమాట. సో, అలా చేసినప్పుడు మనం భగవంతుని కొంత తెలుసుకోవడానికి మనకు అవకాశం దొరుకుతుంది. दैवीह्येषा गुणमयी मम माया दुरत्यया మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతి తే. ప్రకృతి త్రిగుణ స్వరూపమైన ఈ నా దైవ మాయను దాటటం సామాన్యులకు సాధ్యపడదు. అయితే నన్నే ఆశ్రయించిన వాళ్ళు దానిని సులభముగా దాటగలుగుతారు. సో, భగవంతుని మనం ఆశ్రయించి ఉంటే ఈ భవసాగరం అంటే ఈ దైవీ మాయను దాటడం చాలా సులువవుతుంది. ఈ భవసాగరం నుంచి భగవంతుడు రెడీగా ఉంటారంట. ఎప్పుడెప్పుడు నా ధామానికి నా పిల్లలు మనందరం భగవంతుని పిల్లలం కదా! సో, మన ఒరిజినల్ హోమ్ ఏంటి? భగవద్ ధామం చేరడం, వైకుంఠ లోకాలకు వెళ్ళిపోవడం. సో, భగవంతుడు రెడీగా వెయిట్ చేస్తూ ఉంటారంట. సో, ఎప్పుడెప్పుడు తలుస్తారా? ఎప్పుడెప్పుడు నా దగ్గరికొస్తారా? ఎందుకంటే మనం సెపరేట్ అయిపోయాం. సో, మళ్ళీ మనం కలవాలి. సో, వెళ్ళి ఆ ధామంలో మన ఒరిజినల్ హోమ్‌కి మనం చేరాలి. అంతే కదా! రెంటెడ్ హౌస్ మన పర్మనెంట్ హౌసా? కాదు కదా! తిరుగుతూనే ఉంటామంట. రెంట్ హౌస్‌లో ఉంటే ఏమంటే కొన్ని సంవత్సరాలు అక్కడ ఉంటాం. మళ్ళీ ఇంకొక హౌస్‌లోకి షిఫ్ట్ అవుతాం. అంటిల్ అన్లెస్ మనకొక పర్మనెంట్ హౌస్ ఉంటే దాంట్లోనే మనం పర్మనెంట్‌గా ఉంటూ ఉంటాం. అంటే జస్ట్ ఒక ఎగ్జాంపుల్ లాగా చెప్తున్నా. అఫ్‌కోర్స్ అదీను పర్మనెంట్ కాదనుకోండి మనం వెళ్ళిపోతాము. బట్ చెప్తున్నామనమాట ఇక్కడ. సో, అందుకే మన ఒరిజినల్ హోమ్‌కి మనం వెళ్ళాలి. సో, అందుకే చెప్తున్నారు భగవంతుడు అయితే నన్నే ఆశ్రయించిన వాళ్ళు దానిని సులభంగా దాటగలరు. అంటే ఈ భవసాగరాన్ని మనం సులభంగా దాటగలము అని చెప్తున్నారు. నమాం దుష్కృతినో మూఢా ప్రపద్యంతే నరాధమాః
మయా ప్రకృత జ్ఞాన ఆసురం భావమాశ్రితాః. అంటే ఇక్కడ చెప్తున్నారు నన్ను ఎవరెవరు అంటే భగవంతుడు చెప్తున్నారు కదా! నన్నే ఆశ్రయించిన వాళ్ళు ఈ భవసాగరాన్ని చాలా సులభంగా దాటుతారని చెప్తున్నారు. సో, ఎవరెవరు నన్ను ఆశ్రయించలేరు, ఎవరెవరు నన్ను ఆశ్రయిస్తారని ముందు శ్లోకాల్లో భగవంతుడే స్వయంగా చెప్తున్నారు. సో, ఇక్కడ చెప్తున్నారు ఈ శ్లోకాలో పాపాత్ములు, మూఢులు, మానవ అధములు, మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు, రాక్షస భావాలు ఉన్నవాళ్ళు నన్ను అలాంటి భావాలను ఆశ్రయించిన వాళ్ళు బేసికల్‌గా నన్ను పొందలేరు అని చెప్తున్నారు. ఇక్కడ చూస్తే అంటే శరణాగతి కోరనివారు. ఆ భగవంతుని శరణాగతి ఈ 4 కేటగరీస్ వాళ్ళు భగవంతుని శరణాగతి కోరరనమాట. ఎవరు అంటే మూఢులు. అంటే అతి మూర్ఖులు గాడిద చాకరీ చేసేవాళ్ళు. అంటే కంప్లీట్‌గా ఇక్కడ గాడిదతో ఎందుకు పోలుస్తారంటే గాడిదంట దానికి ఏమాత్రం బుద్ధి అనేది ఉండదంట. అంటే ఇప్పుడు దాని యజమాని దాని మీద ఎంతో లోడ్ వేసి దాన్ని నడిపేటప్పుడు దాని ముక్కు మీద ఒక సంచి కట్టి దాంట్లో గ్రాస్ వేస్తూ ఉంటారు. సో, అది అనుకుంటుందంట ఓకే. నాకు తిండి దొరుకుతుంది, గ్రాస్ దొరుకుతుందని ముందుకు అలాగే ఈడ్చుకుంటూ పోతుంది. అంటే ఇక్కడ తప్ప తిండి నాకు ఇంకెక్కడ దొరకదు. సో, నా యజమాని నన్ను పోషిస్తున్నాడు, నన్ను ఫుడ్ పెడుతున్నాడు. దాన్ని చూస్తూ అది తింటూ అలా దాన్ని లాగుతూ పోతుందనమాట. దానికి అర్థం అవ్వట్లేదు. దీన్ని వదిలేసి బయటికి వెళ్తే ఈ గ్రాస్ నాకు బయట కూడా లభ్యమవుతుందన్న ఒక నాలెడ్జ్ దానికి ఎప్పటికి రాదనమాట. సో, అంటే అంటే అదొక అట్లా ఏం చెప్తారంటే సరైన జ్ఞానం లేదు. సో, వాళ్ళని మూఢులు అని చెప్తాం. మూర్ఖంగా వాళ్ళు వాళ్ళ పనిని గాడిద చాకరీలాగా అనునిత్యం పని చేస్తూనే ఉంటారనమాట. అండ్ నరాధమ అంటే మానవులలో అధములు. అంటే బ్యాడ్ బిహేవియర్స్ కలవారు. అంటే ఒక చెడు అలవాట్లకు లోనైన వాళ్ళనమాట. సో, ఇక్కడ మనము చూస్తే ఈరోజు మనకు నిత్యానంద త్రయోదశి కదా! ఒక స్టోరీ ఉందనమాట. జగాయ్ మదాయ్ స్టోరీ ఉంటది. సో, మనం పంచతత్వాలో చెప్తాం కదా! జై శ్రీకృష్ణ చైతన్య, ప్రభు నిత్యానంద, శ్రీ అద్వైత గదాధర, శ్రీవాసాది గౌర భక్త బృంద అని చెప్తాం కదా! సో, నిత్యానంద ప్రభు ఇన్‌కార్నేషన్ ఏంటంటే మన బలరాముల వాళ్ళ ఇన్‌కార్నేషనే నిత్యానంద ప్రభు. అంటే ఆదిశేషు అని చెప్తాం కదా! వాళ్ళ ఇన్‌కార్నేషనే నిత్యానంద మహాప్రభు అన్నమాట. నిత్యానంద ప్రభుగా వాళ్ళు వచ్చినప్పుడు ఎప్పుడైతే వాళ్ళు చైతన్య మహాప్రభు వాళ్ళ గైడెన్స్‌లో వాళ్ళు ఈ హరే కృష్ణ మహామంత్రాన్ని వాళ్ళేమైనా ప్రచారం చేస్తూ ఉంటారు. సో, ఒకసారి చైతన్య మహాప్రభు పిలుస్తారనమాట. ఎవరిని? హరిదాస్ ఠాకూర్‌ని అండ్ నిత్యానంద ప్రభుని పిలిచి, ఇలా కాదు లేదండి మనమే ప్రచారంకి వెళ్ళాలి. బయటికి వెళ్లి అందరిని కలిసి చెప్పాలి. అని చెప్తారు. సో, అయింది యాక్సెప్ట్ చేస్తారు. నిత్యానంద ప్రభు, హరిదాస్ ఠాకూరు వాళ్ళు వెళ్తారు. వాళ్ళు ఊర్లకు వెళ్లి ఇలా చెప్తూ ఉంటారన్నమాట. కొంతమంది వాళ్ళు ఎంతో సాదరంగా ఆహ్వానిస్తారు. చూడు వాళ్ళు ఎంత తపస్సుగా అది స్వీకరించి భగవంతుడి గురించి అందరినీ ఈ ఈ భవబంధనానికి ముక్తి చేయడానికి వాళ్ళు వాళ్ళ జీవితాల్ని ధారపోసి ఇలా ప్రచారం చేస్తున్నారు. ఎంతో మంది వాళ్ళకి మర్యాద ఇస్తుంటారు. కానీ కొంతమంది ఉంటారు. పిచ్చి వాళ్ళు వీళ్ళు ఇలా ఏంటి ప్రచారం చేస్తున్నారు, రోడ్‌లో తిరుగుతూ ఉన్నారు. వీళ్ళకేమి ఇది లేదా, ఫ్యామిలీస్ లేవా అని వాళ్ళని కామెంట్ చేసేవాళ్ళు ఉన్నారంట ఆ టైంలో. సో, ఏంటంటే కానీ వాళ్ళవన్నీ ఏం పట్టించుకోరు. ప్రతి ఒక్కళ్ళ దగ్గరికి వెళ్లి మీరు హరే కృష్ణ మహామంత్రాన్ని జపించండి. మీరు హరే కృష్ణ మహామంత్రాన్ని జపించండి. చూడు ఎంత మెర్సిఫుల్ కదా! సో, భగవంతుడు ఒక భక్తునిలాగా అవతరించి వాళ్ళ యొక్క మెర్సీతో మనకి హరే కృష్ణ మహామంత్రాన్ని ప్రచారం చేయడానికి వాళ్ళు ప్రతి ఒక్కళ్ళ దగ్గర ఇన్ పర్సన్‌గా వెళ్లి వాళ్ళు ఆ టైంలో ప్రచారం చేశారన్నమాట. సో, ఆ కాలంలో చెప్తారంటే ఒకసారి జగాయ్ మదాయ్ అనే ఒక ఇద్దరు వ్యక్తులున్నారు. వాళ్ళు యాక్చువల్‌గా ఒక ఉన్నతమైన బ్రాహ్మణ కుటుంబంలో జన్మించారు. కానీ వాళ్ళు ఏంటంటే ఒక ఆహ్, ఆహ్, సు ఆహ్, ఏమని ఒక ఏమంటారు? మధు అంటే ఈ తాగుతారు కదా! ఈ వ్యసనాలకు లోబడి మధుపానము. మధుపానం. దీనికి వాళ్ళు లోబడి ఉంటారనమాట. సో, స్త్రీ సాంగత్యాలు చేయడం, ఇలా అలా డిఫరెంట్‌గా వాళ్ళొక బ్యాడ్ క్వాలిటీస్‌లో వాళ్ళు ఉంటారు. సో, అలా వాళ్ళేదైతే తాగి వాళ్ళు ఆ మైకంలో ఈవినింగ్, నైట్ ఇంటికి వెళ్ళేటప్పుడు చాలా అరుచుకుంటూ, రోడ్‌లో గోల చేసుకుంటూ వెళ్తూ ఉంటారు. సో, ఒకసారి వాళ్ళకు అంటే వీళ్ళు ప్రచారం చేసేటప్పుడు ఎవరైతే నిత్యానంద మహాప్రభును, హరిదాస్ ఠాకూర్ చేసేటప్పుడు వాళ్ళు తటస్థ పడతారనమాట. సో, వాళ్ళకును చెప్తారు. వాళ్ళు చెప్పేలకు ఏంటంటే వాళ్ళకి విపరీతమైన కోపమొస్తుందంట జగయ్ మదాయ్‌కు. మాకే వచ్చి చెప్తారా మీరు? మీరే సన్యాసుల్లాగా ఉన్నారు. మాకే వచ్చి ఏదో చెప్తా అంటారు మీరు అని వాళ్ళకి కోపమొస్తుంది. వాళ్ళ శరీరాలు అప్పట్లో చాలా దృఢంగా ఉండేటివంట. సో, వాళ్ళని చూసేలకు ఒక్క గుద్దు గుద్దాలని వాళ్ళు ఎవరు జగయ్ మదాయ్ ఎవరిని నిత్యానంద మహాప్రభుని, హరిదాస్ ఠాకూర్‌ను కొట్టాలని ప్రయత్నిస్తారు. అది చేసేలకే వీళ్ళు
పరిగెత్తుతారంట. పరిగెత్తి వెళ్ళిపోతారంట అక్కడి నుంచి. సో, ఎవరు నిత్యానంద మహాప్రభును, హరిదాస్ ఠాకూర్. సో, వెళ్లి వాళ్ళు చైతన్య మహాప్రభుకు డైలీ యాక్టివిటీస్ వాళ్ళు రిపోర్ట్ చేస్తుంటారు. ఈరోజు ఇలా, ఇలా జరిగిందని. సో, వాళ్ళు డిస్కస్ చేస్తారు కదా! వాళ్ళ గురువు కదా! సో, డిస్కస్ చేస్తూ ఉంటారు. వాళ్ళ సజెషన్స్ తీసుకుంటూ ఉంటారు. సో, అలా చెప్తారనమాట. ఓహ్! అలా జరిగిందా? అని చైతన్య మహాప్రభు అంటారనమాట. సో, అయ్యిందని మళ్ళీ ఇంకొక రోజు నెక్స్ట్ డే మళ్ళీ వాళ్ళ దగ్గరికి వెళ్తారు. సో, చైతన్య మహాప్రభు అనుకుంటారు. సో, ఇలా ఒక బ్యాడ్ క్వాలిటీస్ ఉన్న వాళ్ళకి గనుక మనం మార్చగలిగితే, వాళ్ళని సరైన దారిలో తీసుకొస్తే మిగతా వాళ్ళు ఆటోమేటిక్‌గా మారుతారు. సో, మనం ప్రతి ఒక్కళ్ళకి వెళ్లి చెప్పాల్సిన అవసరం ఉండదని, వాళ్ళు వీళ్ళని ప్రమాణంగా చూపించొచ్చని వాళ్ళకొక ఆలోచనొస్తుంది. సో, నిత్యానంద ప్రభు అలా ఆలోచించి నెక్స్ట్ డే ఏం చేస్తారు, అయింది. వీళ్ళని ఎలా అయినా వీళ్ళకు చెప్పాలి ఈరోజని వాళ్ళు వెళ్తారు. సో, వెళ్లి వాళ్ళు వినయంగా చెప్తారన్నమాట. మీరెందుకు మీ జీవితాన్ని వేస్ట్ చేసుకుంటున్నారు? సో, మీరు భగవన్ నామాలను జపించండి. హరే కృష్ణ మహామంత్రాన్ని జపించండి అని వాళ్ళతో చెప్పడం జరుగుతుంది. సో, అప్పుడు మదాయ్ అనే అతనికి చాలా కోపమొస్తుంది. సో, ఆ మధురపానంతో ఏదైతే పాట్‌తో వాళ్ళు తీసుకుంటుంటారో, సో, వాళ్ళకి కోపం విపరీతమైన క్రోధంలో వాళ్ళు తట్టుకోలేక ఆ పాట్‌ని పైకెత్తి అలా కొడతారనమాట. అలా నెత్తి మీద వేస్తారు. సో, అప్పుడు వాళ్ళకి బ్లడ్ ఒస్తుంది. సో, బ్లడ్ వాళ్ళ బాడీ మీద కూడా పడుతుందనమాట. సో, అలా చేసినప్పుడు అయినా కూడా పర్వాలేదు. నిత్యానంద మహాప్రభు ఎంతో వాళ్ళు భగవంతుని ఇన్‌కార్నేషన్ కదా! సో, అయినా ఒక భక్తుల్లాగా వచ్చారు కాబట్టి ఎంతో ఓర్పు వహిస్తారు. సో, అయినా అయింది పర్వాలేదు. మీరు నన్ను హింసించినా కూడా నాకు పర్వాలేదు. కానీ మీరు హరే కృష్ణ మహామంత్రాన్ని స్వీకరించండి. మీ జీవితాలను ఉద్ధరించుకోండి అని చెప్తారు. సో, ఇలా వాళ్ళు చెప్పేలకు ఆహ్, జగాయ్ ఈ మదాయి ఇలా తంతారు. జగాయ్ వచ్చి వాళ్ళు మార్పొస్తుందన్నమాట. వాళ్ళు చూడు ఎంత స ఎంత అణకువగా, ఎంత ఓర్పుతో ఉన్నారు. నువ్వు ఇంత హింసించినా కూడా చూడు వాళ్ళు మన మంచి కోసం చెప్పేలాగా వాళ్ళు ఇంత ఇదిగా రిక్వెస్ట్ చేస్తున్నారని ఇంకొకసారి మదాయి వాళ్ళ మీద ఇంకొక పాట్ తీసుకొని కొట్టడానికి వెళ్తే జగాయ్ వచ్చి ఆపుతారన్నమాట. మదాయి కొట్టడానికెళ్ళినప్పుడు వాళ్ళ బ్రదర్ జగాయ్ వచ్చి ఆపుతారన్నమాట. సో, వాళ్ళాపుతారు. అలా ఆపి వాళ్ళకి చెప్తారు. సో, వాళ్ళు ఎంత అణకువగా ఉండి మన మంచి కోసం చెప్తున్నారు. సో, నువ్వు మళ్ళీ ఎందుకు వాళ్ళని హింసించడానికి వెళ్తున్నావని ఆపుతారనమాట. సో, ఆ రోజు ఇలా జరుగుతుంది. అయింది వెళ్తారు. సో, మళ్ళీ వెళ్లి ఆ రోజు ఈవినింగ్ యాక్టివిటీస్ రిపోర్ట్ చేయాలి కదా! శ్రీ చైతన్య మహాప్రభుకు. సో, వాళ్ళిలా చెప్తే చైతన్య మహాప్రభు చాలా కోపమొస్తుంది. ఎందుకంటే భగవంతుడికి తెలుసు వాళ్ళ డివోటీస్‌ని ఎవరైనా ఏదైనా చేస్తే, హింసిస్తే భగవంతుడికి చాలా కోపమొస్తుంది. సో, అందుకే భక్తులకి మనము అపరాధ భావనతో వాళ్ళ ముందు మనం వ్యవహరించకూడదు. అదే అంటే వాళ్ళకొక హింసించే స్టేట్‌లో మనం ఏమి చేయకూడదనమాట వాళ్ళని, భక్తుల్ని. సో, భగవంతుడు చైతన్య మహాప్రభుకు చాలా కోపమొస్తుంది. సో, అప్పుడు వాళ్ళు చాలా కోపంతో నెక్స్ట్ డే వాళ్ళని ఇది చేయడానికి సంహరించడానికే వెళ్తారంట జగాయి మదాయిని. సో, అప్పుడు నిత్యానంద ప్రభువు వాళ్ళ వాళ్ళ వెంట పరిగెత్తి, పరిగెత్తి వాళ్ళ కాళ్ళు పట్టుకుని లేదు, లేదు అలా చేయకండి మీరు. వాళ్ళు నన్నేమి చేయలేదు. నాకేమి అవ్వలేదు అని వాళ్ళని కవర్ చేస్తారు. ఎవరిని మదాయిని కవర్ చేస్తారు. నాకేమి అవ్వలేదు. జస్ట్ ఊరికే అది కానీ నాకేమాత్రం బాధ కలగలేదు. ఏమి అవ్వలేదు నాకు అని చెప్తారనమాట. సో, ఇలా చెప్పినప్పుడు ఏంటంటే మదాయిలో కూడా పరివర్తన అనేది వస్తుంది. సో, వెంటనే వాళ్ళు శ్రీ చైతన్య మహాప్రభు కాళ్ళ మీద పడి క్షమాపణ వేడతారు. మేమెంతో అధములము. మమ్మల్ని క్షమించండి. ఎందుకంటే శ్రీ చైతన్య మహాప్రభు స్వయంగా శ్రీకృష్ణ పరమాత్మకి ఇన్‌కార్నేషన్ ఒక భక్తుల్లాగా రాధారాణి మూడ్‌లో వాళ్ళు అవతరిస్తారనమాట. సో, ఎప్పుడైతే ఇది నిత్యానంద ప్రభుకి ఇంతలా వాళ్ళు హింసించారని తెలిసేలకు వాళ్ళు సుదర్శన్ చక్రాన్ని పిలుస్తారనమాట. సుదర్శన్ చక్రాన్ని పిలిచేలకు వీళ్ళకు భయమేస్తుంది. ఒక పక్క నిత్యానంద ప్రభు వాళ్ళ కాళ్ళ మీద పడి క్షమించమని వేడుతారు. అంటే జగాయి మదాన్ని క్షమించమని వాళ్ళని రిక్వెస్ట్ చేస్తారు. అండ్ అట్ ద సేమ్ టైమ్ ఆళ్ళ సుదర్శన్ చక్రం తేజస్సుని చూసాక వీళ్ళు చాలా భయమేస్తుంది. ఎవరికి? జగయ్ మదాయికి. సో, ఇమ్మీడియేట్‌గా వాళ్ళు భగవంతుని కాళ్ళ మీద పడతారనమాట. శ్రీ చైతన్య మహాప్రభు కాళ్ళ మీద పడి క్షమాపణ అడుగుతారు. అప్పుడు భగవంతుడు చెప్తారు, "నేను కాదు నిత్యానంద మహాప్రభు మిమ్మల్ని క్షమించాలి" అని అంటారు. సో, అప్పుడు వాళ్ళు నిత్యానంద మహాప్రభు కాళ్ళ మీద పడి క్షమాపణ పెడతారు. సో, అప్పుడు వాళ్ళ జీవితంలో ఒక పరివర్తన, కంప్లీట్ పరివర్తన వస్తుంది. సో, వాళ్ళు హరే కృష్ణ మహామంత్రాన్ని స్వీకరించి అలా వాళ్ళు వాళ్ళ జీవితాన్ని సాఫల్యం చేసుకుంటారు. అన్నమాట. హరే కృష్ణ. సో, అలా అంటే నరాధములు అంటే ఒక బ్యాడ్ క్వాలిటీస్‌కి అలవాటు పడ్డవారు ఎప్పటికీను భగవంతుని ఆశ్రయించరు. కానీ అక్కడ ఆశ్రయించారు ఎవరి వల్ల? భక్తుల మెర్సీ వల్ల. సాక్షాత్తు నిత్యానంద మహాప్రభు మెర్సీ వల్ల వాళ్ళకి భగవత్ ప్రాప్తి అనేది లభ్యమైందన్నమాట. మామూలుగా అయితే లభ్యం అవ్వదు అని చెప్తున్నారు. మాయయా పృథక్ మాయయా అపహృత జ్ఞానం. అంటే మాయా ప్రభావం వలన తమ విశేష జ్ఞానం నశించిన వారు సమాజంలో తప్పుదారి పట్టిన మేధావులు.
అంటే ఎంతో మంది జ్ఞానులుంటారు. సో, కాకపోతే ఏంటంటే వాళ్ళు ఈ మాయ వల్ల భగవంతుని కూడా తప్పు దారిలో వాళ్ళు ఎక్స్‌ప్లనేషన్ ఇవ్వడం జరుగుతూ ఉంటుంది. మనం భగవద్గీతను చూస్తే ఎంతో మంది వ్యాఖ్యానాలు రాస్తారు కదా! కానీ కొంచెం డీవియేషన్‌గా ఉంటుంది. వాళ్ళ నాలెడ్జ్‌ని అంటే ఈ మాయలో ఉన్న కారణంగా వాళ్ళ సొంత నాలెడ్జ్‌ని వాడి భగవంతుని ఎక్స్‌ప్లెయిన్ చేయడం జరుగుతుంది. కానీ అలా కాదు. మన భగవంతుడు ఎలా మనకి నాలెడ్జ్ ఇవ్వాలనుకున్నారో అలానే మనం దాన్ని తీసుకోవాలి. అందుకే మనం భగవద్గీత యాజ్ ఇట్ ఈజ్ మనం చదవాలని చెప్తాము. సో, ఈ మాయలో పడిన వాళ్ళు అలా వాళ్ళ రాంగ్ సజెషన్స్ ఇస్తూ ఉంటారనమాట ఈ లోకంలో. అండ్ ఆసుర భావం ఆశ్రిత అంటే రాక్షస గుణాలు ఉన్నవారు కూడా ఆబ్వియస్లీ భగవంతుని ఆశ్రయించాలి. మనం ఎంతో మంది డీమన్స్ ఎగ్జాంపుల్ చూస్తాం. చూస్తే మనకు ఎవరు చెప్తాం? ఆహ్, నరకాసురుడు కావచ్చు, మళ్ళా రావణాసురుడు కావచ్చు కదా! ఇలా డిఫరెంట్ డిఫరెంట్ డీమన్స్ మనం చూస్తుంటాం. వాళ్ళెప్పటికీ భగవంతుడిని ఆశ్రయించరు. వాళ్ళేంటంటే లార్డ్ శివాని పరమ భగవంతుడిగా వాళ్ళని పూజించి వాళ్ళు బ్లెస్సింగ్స్ తీసుకుంటుంటారు. అయ్యింది లార్డ్ శివ కూడా ప్రసన్నులవుతారు. వాళ్ళకి వరాలిస్తారు. ఎందుకంటే భగవంతుని ద్వారా వాళ్ళకది లభ్యమవుతుంది కదా! లార్డ్ శివకు. సో, వాళ్ళు కూడా వరాలిస్తారు. అయింది. దాన్ని మళ్ళీ వీళ్ళేం చేస్తారు బ్యాడ్‌గా ఉపయోగిస్తారు. అప్పుడు మళ్ళీ భగవంతుడే మళ్ళీ అవతారం ఎత్తి వాళ్ళను సంహరిస్తూ ఉంటారనమాట. ఓకే. ఇలాంటి 4 కేటగరీస్ వాళ్ళు పరమాత్మని ఆశ్రయించారని చెప్తున్నారు. ఇంకా చూస్తున్నాం చతుర్విధ భజంతే మాం జనా సుకృతినోర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞాని చ భరతర్షభ. ఓ భరతవంశ శ్రేష్ఠుడా! ఆపదలో ఉన్నవాడు అనగా ఆర్తి. అంటే ఇప్పుడు మనం ఇంతకుముందు 4 కేటగరీస్ భగవంతుని ఆశ్రయించే వాళ్ళని చూసాం. ఇప్పుడు 4 కేటగరీస్ వాళ్ళు భగవంతుని ఆశ్రయించే వాళ్ళ గురించి ఇప్పుడు చూస్తున్నాం. ఎవరెవరు వాళ్ళు? ఆపదలో ఉన్నవారంటే ఆర్తి. అండ్ ఆత్మతత్వం తెలుసుకోరేవాళ్ళు జిజ్ఞాస. అంటే నేనంటే ఎవరు తెలుసుకోవాలి నేను. కదా! ఈ సృష్టి ఎలా వచ్చింది? నేనంటే ఎవరు? నేనెందుకొచ్చానిక్కడికి? అని తెలుసుకోవాలనుకున్న వాళ్ళు జిజ్ఞాసులు అని చెప్తాం. సో, ఆ కేటగరీ వాళ్ళు కూడా భగవంతుని తెలుసుకోవడానికి అర్హులనమాట. అండ్ సిరి సంపదలు కోరేవారు. అయింది. సంపద కావాలి అందరూ బతకడానికి. సో, అలా సిరి సంపదల కోసం భగవంతుని ఆశ్రయించే వాళ్ళను భగవంతుని పొందగలుగుతారు. మరియు ఆత్మజ్ఞానం కలిగిన వాడు అను 4 ఆత్మజ్ఞానం అంటే జ్ఞాని అయినవాడు. అను 4 రకాల పుణ్యపురుషులు నాకు భక్తి సేవ చేయడం ప్రారంభిస్తారు అని చెప్తున్నా. అంటే ఆర్తి, అర్థార్థి, జిజ్ఞాస అండ్ జ్ఞాని. ఇది 4 కేటగరీస్ అని ఇక్కడ చెప్తున్నారు. అంటే ఆహ్, తీవ్రమైన బాధలో ఉన్నవాళ్ళు అండ్ ఎక్కువగా సిరి సంపదలు పూర్‌గా ఉండే సిరి సంపదలు కావాలని దాన్ల కోసం ప్రే చేసేవాళ్ళు. అండ్ ఇంకా మనమంటే ఎవరు మనం తెలుసుకోవాలనుకునేవాళ్ళు. ఇలా తెలుసుకోవాలనుకుని భగవంతుడి గురించి జ్ఞానం తెలుసుకున్న వాళ్ళని మనం పూర్తిగా జ్ఞాని అని చెప్తాం. సో, అలాంటి వాళ్ళు భగవంతుని ఆశ్రయించడానికి అర్హులు అని చెప్తున్నారు. ఇక్కడ చూస్తే కింద స్లైడ్‌లో మనం కొంతగా చూస్తాం ఆర్తి. ఇక్కడ మొదటిగా పిక్చర్‌లో చూస్తే మనము గజేంద్ర మోక్షంలో చూస్తాం ఇది. సో, గజేంద్ర అంటే వాళ్ళు ఎంతో బాధ అనుభవిస్తున్నారు. సో, ఆ బాధలో వాళ్ళు విష్ణుమూర్తిని ప్రార్థిస్తారు. అంటే క్షీరోదక సాయి విష్ణుమూర్తిని ప్రార్థిస్తే వాళ్ళు వచ్చి వాళ్ళకు ముక్తిని ప్రసాదిస్తారనమాట. అంటే ఎంతో బాధ, ఆర్తి. సో, సెకండ్ చూస్తే ద్రౌపది. అంటే వాళ్ళకి ఏదైతే ఆ సభలో వాళ్ళకి అవమానం జరుగుతుందో ఎవరు కాపాడలేకపోతారు. భీష్మ పితామహులుంటారు, ద్రోణాచార్యులుంటారు, వాళ్ళ 5గురు హస్బెండ్స్ ఉంటారు. కానీ ఎవరు ప్రొటెక్ట్ చేయలేకపోతారు. అప్పుడు వాళ్ళు ఎంతో ఆర్తితో, ఎంతో దుఃఖ భావనతో భగవంతుడిని ప్రార్థిస్తారనమాట. గోవిందా అని. సో, ఆ మాట భగవంతుడికి ఎంతో డీప్ హార్టెడ్‌గా టచ్ అవుతుందంట. సో, అప్పుడు భగవంతుడొచ్చి వాళ్ళని ప్రొటెక్ట్ చేస్తారు. అంటే ఆర్తి దుఃఖంలో ఉన్నారు. సో, అందుకే ఇలాంటి వాళ్ళు భగవంతుడిని ఆశ్రయిస్తారు. అండ్ నెక్స్ట్ చూస్తే ఇక్కడ మనం వ్యాస మహర్షి అండ్ వాళ్ళ వైఫ్ ఇక్కడ కృష్ణ పరమాత్మ ప్రత్యక్షమై ఆ గర్భంతో ఉంటారు కదా! ఆ గర్భంలో ఎవరు సుఖదేవ గోస్వామి ఉంటారు. సో, వాళ్ళు రారంటే రానంటారు బయటికి అస్సలు. 16 ఇయర్స్ వాళ్ళు వాళ్ళ తల్లి గర్భంలోనే ఉంటారు. సో, వ్యాస మహర్షి భయపడతారు. ఏంటి ఇంకా రాలేదు గర్భంలో ఉంటే వాళ్ళ తల్లి ఎంతో బాధకు గురవుతూ ఉంటారు. కానీ వాళ్ళు మటుకు రారు. ఎందుకంటే నేనొచ్చానంటే మాయ క్యాప్చర్ చేస్తుంది నన్ను. సో, నేను రాను బయటికి అని శుకదేవ గోస్వామి. సో, అప్పుడు వ్యాస మహర్షి శ్రీకృష్ణ పరమాత్మను ప్రే చేస్తే అప్పుడు శ్రీకృష్ణ పరమాత్మ ప్రత్యక్షమై వ్యాస మహర్షికి వాళ్ళ గర్భంలో ఉన్న శుకదేవ గోస్వామికి వాళ్ళు ఆహ్, ఇలా హామీ ఇస్తారు. ప్రొటెక్షన్ ఇస్తారు. నువ్వు రా బయటికి కానీ మాయ నిన్ను ఆవహించదు. నువ్వు రా బయటికి అని చెప్తారు. సో, అలా వాళ్ళు ఒక వరం ఇచ్చినందుకు వాళ్ళు సుఖదేవ గోస్వామి బయటికలా వస్తారు. చెప్తారు వాళ్ళు వచ్చింది ఒక యువకునిగా వస్తారనమాట. సో, అలాగే వాళ్ళు ఎలా పుడతారో అలాగే వాళ్ళు అడవికి వెనక్కి కూడా తిరిగి చూడరంట. అడవికి వెళ్ళిపోతారు. సో, సో, అలా చెప్తారనమాట. అంటే వాళ్ళకు తెలుసును కదా!
సో, వాళ్ళకి తెలుసు భగవంతుని గురించి. సో, అందుకే మళ్ళీ వాళ్ళు మాయలో పడాలనుకోరు. సో, ఒక జ్ఞాని. ఇక్కడ కూడా చూస్తే శుకదేవ గోస్వామి మన పరీక్షిత్ మహారాజు చివరి టైంలో ఎప్పుడైతే వాళ్ళకొక బ్రాహ్మణ శాపం దొరుకుతుందో, ఇంక 1 వీక్‌లో వాళ్ళ లైఫ్ అయిపోతుంది. సో, పరీక్షిత్ మహారాజు అంటే ఎంతో గొప్ప మహారాజు. ఈ బ్రహ్మాండాన్ని వాళ్ళు ఈ మొత్తం భూమండలాన్ని వాళ్ళు ఏలుతారనమాట. సో, ధర్మాచరణ వాళ్ళు పక్కాగా పాటిస్తారు. సో, వాళ్ళకి యాక్చువల్లీ ఆ బ్రాహ్మణ శాపం రివర్ట్ చేసే కెపాసిటీ ఉంటుంది. కానీ వాళ్ళు చేయరు. ఎందుకంటే ఇలా ఒకటి జరిగిందంటే అంతాను భగవంతుని ఆజ్ఞ వల్లనే జరుగుతుంది. సో, ఇది జరిగింది అంటే ఏదో భగవంతుని ఆజ్ఞ ఉంది దీంట్లో. అంటే నేను వెళ్ళాలి ఇక్కడి నుంచి. సో, అందుకే దాన్ని వాళ్ళు సాధారణంగా దాన్ని ఆహ్, శాపాన్ని కూడా వాళ్ళు యాక్సెప్ట్ చేస్తారు. సో, అయింది నా దగ్గర 1 వీక్ టైమ్ ఉంది. ఏం చేయాలి? సో, అని వాళ్ళు అందరూ పండితులతో సలహాలు తీసుకునేటప్పుడు అక్కడికి భగవంతుని లీలలాగా అక్కడికి ఒక శుకదేవ గోస్వామి వస్తారనమాట. వచ్చి వాళ్ళు వ్యాసదేవ మహర్షి రచించిన శ్రీమద్ భాగవతాన్ని వాళ్ళు ప్రవచిస్తారనమాట. సో, ఆ సభలో వాళ్ళతో పాటు ఈ జన, తప లోకాల్లో ఎంతోమంది ఋషులు కూడా వాళ్ళ దివ్య దృష్టితో దీన్ని గ్రహించి అందరూ వస్తారు. దేవతలు అందరూ వచ్చి ఆ సభలో శుకదేవ గోస్వామి భాగవత ప్రవచనం చేసినప్పుడు అందరూ దాన్ని వింటారు. సో, జ్ఞాని అంటాం. సో, ఇక్కడ జిజ్ఞాసలాగా ఇప్పుడు పరీక్షిత్ మహారాజు కూర్చొని దాన్ని వాళ్ళు ఆస్వాదిస్తున్నారు. ఆ ప్రవచనాన్ని వాళ్ళు వింటూ ఉన్నారు. సో, అండ్ ఇక్కడ చూస్తే అర్థార్థి అంటే సంపద కోసం. ధ్రువ మహారాజు స్టోరీ చూస్తాం. అంటే ధ్రువ మహారాజు ఒక 5 ఏళ్ల పిల్లవాడిగా ఉన్నప్పుడు అది స్టోరీ మనం ముందు చాప్టర్స్‌లో ఇంకా డీటెయిల్‌గా చూస్తాము. షార్ట్‌లో చెప్పేస్తాను. సో, ధ్రువ మహారాజు ఏంటంటే వాళ్ళ ఆహ్, పినతల్లి సవతి తల్లితో ఎంతో అవమానింపబడతారనమాట. సో, అఫ్‌కోర్స్ రాజు కొడుకులే మొదటి భార్యకు పుడతారు ధ్రువ మహారాజు. అయినా వాళ్ళకి దూరంగా ఉంటారు. ఎందుకంటే రాజు అనేవాళ్ళు సెకండ్ వైఫ్‌కి ఎంతో అట్రాక్ట్ అయి ఉంటారు. సో, మొదటి వైఫ్‌ని పట్టించుకోరు. సో, వాళ్ళు దూరంగా ఉంటారు. సో, ధ్రువ మహారాజ్ కూడా వాళ్ళకి దూరంగా ఉంటుంటారు. కానీ అప్పుడప్పుడు రాజ్యానికి వెళ్లి వాళ్ళ తండ్రి ప్రేమని పొందాలనుకుంటున్నప్పుడు వాళ్ళ సెకండ్ వైఫ్ అంటే వాళ్ళ సవతి తల్లి ఏదైతే ఉంటారో దాన్ని యాక్సెప్ట్ చేసేలాగా ఉంటారనమాట. సో, వాళ్ళు చాలా దుర్భాషలాడతారు. ఎప్పుడైతే ఒకసారి చాలా ఇదిగా మాట్లాడతారు. ఒక బాధ కలిగించేలాగా వాళ్ళకి మాట్లాడతారు. చిన్న పిల్లవాడు కదా! సో, ఎంతో హర్ట్ అవుతారనమాట. హర్ట్ అయ్యి వెళ్లి వాళ్ళ అమ్మని అడుగుతారు. ఎందుకు మనం ఇలా అని. సో, ఇలాంతా డిస్కషన్ జరిగాక వాళ్ళు అయింది ఈ అంతా నారాయణుడు ఈ ఈ నారాయణుడే మనకంతా ప్రసాదిస్తారన్నప్పుడు వాళ్ళు అలా ఫారెస్ట్‌కి వెళ్ళిపోతారు. తపస్సు చేయడానికి. అప్పుడు నారద ముని వాళ్ళకు ఈ మంత్రోపదేశం చేస్తారనమాట. సో, వాళ్ళు ఒక 6 మంత్స్ అయింది. వాళ్ళు చాలా త్వరితగతినే భగవంతుడి సాక్షాత్కారం వాళ్ళకి దొరుకుతుంది. యాక్చువల్‌గా చెప్తారు వాళ్ళు ఇనీషియల్‌గా వెళ్ళింది సంపద. రాజ్యం కావాలని. నేను రాజపుత్రుడినైన కూడా ఇంత అవమానం పొందుతున్నాను. మనం బీదరికంగా ఇక్కడ పక్కగా బతుకుతూ ఉన్నాం. సో, అని ఒక సంపద కోసం, ఆ రాజ్యం కోసం వాళ్ళు వెళ్తారు ఇనీషియల్‌గా వెళ్ళినప్పటికి. అందుకే అర్థార్థి అని చెప్తున్నాం. బట్ యాక్చువల్‌గా తపస్సు చేసేటప్పుడు వాళ్ళకి ఎంతో జ్ఞానం లభిస్తుంది. చెప్తారు భగవంతుడు ప్రత్యక్షమై అడిగినప్పుడు ఏం కావాలి అన్నప్పుడు చెప్తారు వాళ్ళు అయింది నాకేమి గుర్తులేదు. నాకు వాళ్ళు ఏమి అడగరు వద్దు. వాళ్ళు ప్రేస్ చేస్తారంతే. నిన్ను గుర్తుపెట్టుకోవాలి నేనంతే అని అంటారనమాట. వాళ్ళు ఏది కూడా కోరరు. సో, అందుకే మన ఇనిషియల్‌గా వాళ్ళు సంపద కోసం వెళ్లారు కాబట్టి అర్థార్థి అని చెప్తున్నాం. ఇంక ఇక్కడ పిక్చర్‌లో చూస్తే ఆహ్, ఆహ్, వాలి. సో, వాలి, సుగ్రీవులుంటారు కదా! సో, ఇప్పుడు వాళ్ళ ఆహ్, ఆహ్, ఇక్కడ సుగ్రీవుడా? వాలినా? వాళ్ళ అన్న చెప్తారు కదా! ఐ థింక్ వాలి క్యాప్చర్ చేస్తారు కదా! సుగ్రీవ రాముల వారి హెల్ప్ కోరుతారు. హోప్ ఐ యామ్ సేయింగ్ కరెక్ట్‌లీ రైట్? ఎవరైనా అవును కరెక్ట్. మాతాజీ. కరెక్ట్. ఓకే. సో, సుగ్రీవుడొచ్చి యాక్చువల్‌గా అన్న. సో, వాళ్ళు ఏంటి తమ్ముడు కదా! వాళ్ళు క్యాప్చర్ చేస్తారు. సో, అప్పుడు సుగ్రీవుడు రాముల వారు వెళ్ళినప్పుడు వాళ్ళ హెల్ప్ తీసుకుంటారు. ఎందుకు? సంపద రాజ్యం తీసుకోవడానికి. సో, అలా ఈ సంపద కోసం. అంటే వీళ్ళు కూడా అర్థార్థి కిందకొస్తారు. ఇక్కడ చూస్తే నైమిషారణ్యంలో శౌనకాది ఋషులు వాళ్ళు ఉపదేశం తీసుకుంటూ ఉంటారనమాట. వీళ్ళు జిజ్ఞాసుల కిందకొస్తారు. ఆసక్తి కలవారు. మనమంటే ఎవరో తెలుసుకోవాలనే ఆసక్తి కలవారని. సో, ఇలా 4 రకాల కేటగరీకి సంబంధించిన వాళ్ళు ఆహ్, భగవంతుని ఆశ్రయానికి పొందడానికి అర్హులవుతారు అని ఇక్కడ చెప్తున్నారు. ఓకే. తేషాం జ్ఞాని నిత్యయుక్త ఏక భక్తిర్విశిష్యతే. ప్రియో హి జ్ఞానినో అత్యుత్తమహం స చ మమ ప్రియః. ఈ నలుగురిలో నిత్యము భగవంతుని భక్తితో భజించే ఆత్మజ్ఞాని అత్యుత్తముడు. అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని. నాకు అతను ఎంతో ప్రియమైన వాడు. సో, ఈ నలుగురిలో అంటే ఎవరైతే భగవంతుని ఆశ్రయిస్తామని చెప్తున్నామో ఈ 4 కేటగరీలు అంటే ఆర్తి, అర్థార్థి, జిజ్ఞాసులు అండ్ జ్ఞాని.
సో ఈ నలుగురిలో కూడా నిత్యం భగవంతుని భక్తితో భజించే ఆత్మజ్ఞాని. జ్ఞాని అనేవాడు ఏంటంటే అన్నీ తెలుసు భగవంతుడికి. మన శుకదేవ గోస్వామి చూసాం. వాళ్ళు జ్ఞాని అన్నీ తెలుసు. సో వాళ్ళేంటంటే ఎప్పుడు భగవంతుని ధ్యానంలోనే వాళ్ళు ఉంటారు. సో ఆ జ్ఞానులే ఆ 4 కేటగరీస్‌లో ఉన్న జ్ఞానిని అత్యుత్తముడని భగవంతుడు మళ్ళా ఇప్పుడు మనకు చెప్తున్నారు. ఆ జ్ఞానిని జ్ఞాని అంటే నాకు ఎంతో ప్రియమైన వాళ్ళు అని భగవంతుడు చెప్తూ ఉన్నారు. ఓకే. ఉదారా సర్వ ఏవైతే జ్ఞాని త్వాత్మైవ మే మతం. ఆస్థితస్య యుక్తాత్మ మామేవ అనుత్తమాం గతిం. వీళ్ళంతా గొప్పవాళ్ళే అయినప్పటికీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా అభిప్రాయం. ఎందువల్లంటే అతను నన్నే గతిగా భావించి సేవిస్తాడు. పరమగతి భగవంతుడే అని తెలుసు. వాళ్ళు అలా ఆ భావనతో భగవంతుని శరణు వేడి వాళ్ళ ధ్యానంలో వాళ్ళు ఉంటారు. సో అందుకే ఆత్మస్వరూపుడు అంటే భగవంతుడి వాళ్ళ వసిస్తారు. మనం ఇంతకు ముందు కూడా చూసాం. అంబరీష్ మహారాజు కథలో కూడా మనం నిన్న చూసాం. సో అలాంటి భక్తుల వశమై ఉంటారు భగవంతుడు. వాళ్ళలో భగవంతుడు వసిస్తారని మనం చూస్తూ ఉన్నాము. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే. వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభః. అనేక జన్మల్లో ఆచరించిన పుణ్యకర్మల ఫలితంగా జ్ఞాని చివరికి జగత్తు సర్వము వాసుదేవమయం అనే జ్ఞానంతో నన్ను ఆశ్రయిస్తాడు. ఈ లోకంలో అలాంటి మహానుభావులు చాలా అరుదు అని భగవంతుడు చెప్తున్నారు. సో ఎన్నో జన్మల పుణ్యకర్మల వల్ల గాని మనము ఈ స్టేజ్‌కి అంటే జ్ఞాని చివరికి జగత్తు సర్వము వాసుదేవమయం అనే జ్ఞానంతో భగవంతుని ఆశ్రయించలేము మనము. కదా! మనం ఎన్నో జన్మలెత్తాలి. ఎంతో ఎంతో సుకృతి చేస్తూ ఉండాలి. ఈ జన్మలో కొంత చేస్తాం. సో నెక్స్ట్ జన్మలో ఎక్కడైతే స్టాప్ చేసుంటామో అక్కడే అడుగులు వేస్తాం. సో ఇలా ఎన్నో జన్మలు తీసుకున్న తర్వాత ఏదైతే ఫైనల్ లైఫ్‌లో మనకు పూర్ణంగా భగవంతుని గురించి ధ్యానం వస్తుందో ఆ జ్ఞానం వస్తుందో అప్పుడు సర్వము వాసుదేవమయం అనే దాంతో మనం భగవంతుని పూర్తి శరణాగతి పెడతామనమాట. సో ఈ లోకంలో అలాంటి మహానుభావులు చాలా అరుదు. అందుకే మనం ముందరే చూసాం భగవంతుడు చెప్తారు. సో ఎంతో మంది మారథాన్‌లో పాల్గొంటారు. కానీ భగవంతుని తెలుసుకోవాలనుకున్న వాళ్ళు చాలా కొద్దిమంది. అంటే మారథాన్‌లో సిటీ అంతా పాంప్లెట్స్ స్ప్రెడ్ చేసుంటాం. కానీ ఆ సిటీలో ఉండే 20% మటుకే పార్టిసిపేట్ చేస్తారు. ఆ 20%లో కూడా ముందుగా వెళ్ళేవాళ్ళు కొంతమంది. ఆ ముందులో కూడా ఆహ్, వ అంటే సక్సెస్ అయ్యేదంటే మొదటిగా వచ్చేది ఏ ఒక్కళ్ళు అయ్యుంటారనమాట. సిమిలర్‌లీ అలాగే ఎంతో మంది ఉన్నారు ఈ భౌతిక లోకంలో. కానీ వాళ్ళు భగవంతుడిని తెలుసుకోవాలి, మనమంటే ఎవరో తెలుసుకోవాలనుకునే వాళ్ళు చాలా తక్కువ మంది. అలా వచ్చినా కూడా కొంత ముందుకు వెళ్లి మళ్ళీ భౌతిక దాంట్లో పడిపోతూ ఉంటారనమాట. అలా తెలుసుకోవాలని వచ్చిన వాళ్ళకి కూడా నానా రకాలుగా నిరాకారవాదాలు, సాకారవాదం ఇలా ఎంతో డీవియేషన్స్ ఉంటుంది. అలా దాంట్లో కూడా పర్ఫెక్ట్‌గా భగవంతుని పూర్ణంగా అర్థం చేసుకునేది ఎవరో ఒక్కళ్ళో ఉంటారు. అలాంటి వాళ్ళు మహానుభావులు అని అంటున్నారు. సో, వాళ్ళు చాలా అరుదు అని ఇంకొకసారి భగవంతుడు ఇక్కడ చెప్తున్నారు. అల్పబుద్ధి ఉండే మనుషులు దేవతలను పూజిస్తారు. కానీ వారిచ్చే ఫలాలు పరిమితం మరియు తాత్కాలికమైనవి. దేవతలను ఆరాధించే వారు దేవతల లోకాలకు వెళ్తారు. కానీ నా భక్తులు చివరికి నా అత్యున్నత లోకానికి చేరుకుంటారు. సో మన డెమి గాడ్స్ చూసాం. సో వాళ్ళకు ఒక డ్యూటీ లాగా అంటే ఒక రెస్పాన్సిబిలిటీ భగవంతుడు ప్రసాదించుంటారు. పవర్‌ని కూడా ఇస్తారు. సో వాళ్ళు అయింది వాళ్ళ డ్యూటీస్ వాళ్ళు చేస్తున్నారు. సో ఎలాగైతే మనం ఇప్పుడు స్కూల్‌లో చూస్తాము. ఒక ప్రిన్సిపల్ ఉంటారు. రైట్? సో, ప్రిన్సిపల్ అన్నీ చూసుకుంటారా? లేదు కదా! ఆ టీచర్స్ ఒక్కొక్క డిపార్ట్‌మెంట్స్‌గా చేస్తారు. రైట్? క్లీనింగ్ ఒక డిపార్ట్‌మెంట్ ఉంటది. బిల్డింగ్ క్లీనింగ్ ఒక డిపార్ట్‌మెంట్. ఫ్లవర్స్ ఒకేలా వాళ్ళు ఫ్లవరింగ్ చేసేటట్లుగా ఉంటే, ఆ ఫ్లవరింగ్‌కి సెపరేట్ డిపార్ట్‌మెంటు, టీచింగ్‌కి సెపరేట్ డిపార్ట్‌మెంట్ లైక్ క్లాసెస్ కూడా టీచింగ్‌లో ఈచ్ అండ్ ఎవ్రీ స్టాండర్డ్‌కి ఒక సెపరేట్ డిపార్ట్‌మెంట్‌గా పెట్టి ఉంటారు. ఎందుకంటే ఆ రెస్పాన్సిబిలిటీ డీవియేట్ చేస్తారనమాట. వాళ్ళు చూడాలని కదా! సో, సిమిలర్‌లీ ఇక్కడ కూడా అంతే. భగవంతుడు కూడా వాళ్ళ పవర్స్ ఇచ్చి ఇలా ఎందుకంటే భౌతిక సృష్టి జరిగింది, అయింది. మనకు అన్నీ కావాలి కదా! అలా కావాలంటే ప్రసాదించాలి అని లైక్ మనం చూసాం. ఏదంటే వర్షము, ధాన్యము సైకిల్ చూసాం. సో, భగవంతుడి నుంచే వేదాలొస్తున్నాయి. వేదాల్లో నిత్య కర్మలు నిర్దేశించబడ్డాయి. సో, ఆ కర్మలు చేసేందువల్ల రాజులు యజ్ఞాలు చేస్తారు. సో, వైశ్యాస్ అవ్వచ్చు, ఆ కేటగరీ వాళ్ళు అగ్రికల్చరింగ్ చేస్తూ ఉంటారు. అగ్రికల్చరింగ్‌లో సక్సెస్ అవ్వాలంటే వర్షం కావాలి. సో, అప్పుడు రాజుల క్షత్రులుగా ఉన్నవాళ్ళు యజ్ఞాలు చేసేవాళ్ళు. యజ్ఞంలో ఈ డెమిగాడ్స్ వాళ్ళందరూ సంతృప్తై వాళ్ళు వర్షాలు కురిపించేవాళ్ళు. అండ్ దానివల్ల ధాన్యం పండేది. ధాన్యం వచ్చింది మళ్ళీ మనం భగవంతునికే సమర్పిస్తాం. కదా! భగవంతునికి సమర్పించి మళ్ళీ మనం తీసుకోవడం. ఇదొక సైకిల్. రైట్? మన మనుగడ సాగాలి అంటే ఇట్లా ఇవంతా జరగాలి. సో, అందుకే భగవంతుడు డెమిగాడ్స్ ఉండాలి. అంటే వాళ్ళు ఈ కర్తవ్యాలను వాళ్ళు నిర్వహిస్తూ ఉంటారనమాట. సో, అందుకే మనం వాళ్ళు ప్రే చేస్తాం. ఎన్నో రకాలుగా మన కోరికలను కూడా పొందుతూ ఉంటాం. మనమేంటంటే ఎలాంటి భావనలో పడిపోయామంటే
ఆహ్, ఆహ్, వాళ్ళే పరమ భగవంతుడు అని మనము పరమాత్ముడని మనం అనుకుంటూ ఉంటాం. సో, అది కాదు. కొంత క్లారిటీ తీసుకోవాలన్నమాట మనం. సో, అది భగవంతుడే చెప్తున్నారు. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మామ బుద్ధయః పరం భావమజానంతో మమావ్యయం అనుత్తమం. నన్ను సంపూర్ణంగా తెలియని తెలివిలేని జనులు నేను అనగా భగవంతుడు ఇంతకుముందు నిరాకారుడుగా ఉండి ఇప్పుడు ఈ రూపాన్ని పొందినానని తలుస్తారు. వారి అల్ప జ్ఞానం కారణంగా నా ఉన్నత స్వభావం వారికి తెలియదు. ఇది నశించనిది మరియు మహోన్నతమైనది. సో, అనుకుంటారు చాలామంది ఈ స్పేసే పవరే భగవంతుడని. భగవంతుడి నుంచి ఇదంతా సృష్టి జరగలేదు. ఈ సృష్టి భగవంతుడు. అండ్ భగవంతుడి అవతారం కూడా మనలాగా సామాన్య మానవులాగా ఈ భౌతిక దాంతో తీసుకున్నారని అనుకుంటుంటారు. కానీ కాదు. కేవలం భగవంతుడు తన స్వకల్ప మాత్రాన్ని వాళ్ళు అవతరిస్తూ ఉంటారన్న. అందుకే చెప్తారు ఇంతకుముందు భగవంతుడు అవతారం తీసుకొనొచ్చినా దీని ఆధీనంలో ఉండరు భగవంతుడు కదా! భగవంతుడిచే సృష్టించబడింది ఈ లోకమంతా. సో, భగవంతుడు ఇక్కడ అవతారం తీసుకొని భూలోకంలో మన ముందు సామాన్య మానవుగా కనిపించినా కూడా వాళ్ళ ఆధీనంలో భగవంతుడు ఉండరన్నమాట. సో, అది మనం అర్థం చేసుకోవాలి. వేదాహం సమతీతాని వర్తమానాని చ అర్జున భవిష్యాని చ భూతాని మాం తు వేదన కశ్చన. ఓ అర్జున, దేవాది దేవునిగా భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ నాకు తెలుసు. అయితే నేను ఏ ఒక్కడికి తెలియను. సో, నాకంతా ఇంతకుముందు అర్జునంతో కూడా చెప్తారు. నాకన్నీ జ్ఞాపకం ఉంది కానీ నీకేది గుర్తులేదు. ఇక్కడ కూడా చెప్తున్నారు. భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ నాకు తెలుసు. అయితే నేను ఏ ఒక్కళ్ళకి తెలియదు అని భగవంతుడు చెప్తున్నారు. येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते ద్వంద్వమోహనిర్ముక్తా భజంతే మాం దృఢవ్రతాః. పూర్వజన్మలోను, ప్రస్తుత జన్మలోను భక్తితో వ్యవహరించిన వ్యక్తులు వారి పాపాత్మకమైన చర్యలు పూర్తిగా నిర్మూలించబడి మా యొక్క ద్వంద్వంతం నుండి విముక్తి పొందిన వ్యక్తులు నా సేవలో నిశ్చయంతో నిమగ్నమై ఉంటారు. సో, పూర్వజన్మ అండ్ ప్రస్తుత జన్మలోను భక్తితో వ్యవహరించిన వ్యక్తులు వారి పాప చర్యల ద్వారా పూర్తిగా నిర్మూలించబడతామనమాట మనం. అండ్ మా యొక్క ద్వంద్వత్వం చెప్పాము. ఈ మెటీరియల్ వల్ల అన్నీ పెయిరింగ్‌గా ఉంటుంది. చూసాం కదా! సో, సుఖం, దుఃఖం, ఇంకా జయం, అపజయం. సో, ఇలా అన్నీ పెయిరింగ్‌లో ఉంటుంది. నుండి విముక్తి పొందిన వ్యక్తులవుతాం. అంటే ఈ ద్వంద్వత్వాల నుంచి మనం విడబడి ఉంటామనమాట. సో, నా సేవలో నిశ్చయంతో వాళ్ళు నిమగ్నమై ఉంటారు అని భగవంతుడు చెప్తున్నారు. సాధిభూతాదిదైవం మాం సాధియజ్ఞం చ ఏ విదుః ప్రయాణకాలే చ మాం తే విదుర్యుక్తచేతసః. దేవాది దేవుడినైన నన్ను సమస్త జగత్తుకు, దేవతలకు అన్ని యజ్ఞ పద్ధతుల యొక్క అధిపతిగా తెలుసుకొని నా పూర్తి భావనలో ఉన్న వారు మరణ సమయంలో నన్ను అనగా భగవంతుడిని తెలుసుకొని ఉంటారు అని చెప్తారు. సో, ఎవరైతే భగవంతుడు పరమగతిగా భావిస్తారో మరణ సమయంలో కూడా వాళ్ళు భగవంతుడిని తెలుస్తారు. వాళ్ళు భగవద్ధామం చేరుతారన్నమాట. సో, ఇలా ఇక్కడ ఎగ్జాంపుల్ భీష్మ పితామహులు చూస్తారు. వాళ్ళ ఆహ్, ఆహ్, యారో బెడ్ మీద వాళ్ళు అలా పడుకున్నప్పుడు వాళ్ళు కృష్ణ పరమాత్మల ముందు వాళ్ళు చెప్తారు ఉత్తరాయణ పుణ్యకాలం వరకు వాళ్ళు వెయిట్ చేస్తారు. సో, అప్పుడు వాళ్ళు శ్రీకృష్ణ పరమాత్మ ఎదురుగా వాళ్ళ దీన్ని దేహాన్ని వదులుతారు. సో, అది ఇక్కడ చెప్తున్నారు. హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. అందరి భక్తులకు క్లాస్ అయింది. ఎవరికేమైనా డౌట్స్ ఉంటే మనం చూస్తాం. హరే కృష్ణ.